އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢިއްޒު. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގަ މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނީ މަކަރާ ހީލަތުން އަދި އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތަކަށް ހޭލުންތެރިވެ، އެފަދަ ކަންކަމުގެ ޝިކާރައަކަށް ވުމުން ސަލާމަތްވުމާ ގުޅޭގޮތުން. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމު ކަމެއް މި ނުވަތަ ފަހަކަށް އައިސް މި އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ފެނިގެން ދޭ ހަމަ ޚަބަރުތަކުން ވެސް އޮޅުވާލައިގެން ފައިސާ ހޯދުމާ އަދި މިނޫނަސް ހަމަ މީހުންގެ އަތުން އެކި ގޮތްގޮތުން މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ މައްސަލަތައް. އެހެންކަމުން މިކަންކަމަށް ހޭލުންތެރި ކުރުމަށްޓަކާ ވެސް ގިނަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިންގަމުންދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންކަމަށް އަދިވެސް ސަމާލުކަން ދެވޭ މިންވަރު ކުޑަވަމުން އަންނަ މަންޒަރު ވެސް އަޅުގަނޑުމެންގެ ކުޑަ މަންޒަރު ވެސް އަޅުގަނޑުމެން ތެރޭގަ ފެނިގެންދޭ. އެހެންކަމުން މިފަދަ މައްސަލަތައް ދިމާވާ ސަބަބާ އަދި މިކަންކަމާ ގުޅިގެން އާއްމުން ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑު މި ޕްރޮގްރާމްގަ މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން. އެގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެވަޑައިގަންނަވަނީ ފުލުހުންގެ ފަރާތުން ދެ ބޭފުޅަކު. އަޅުގަނޑާ އެންމެ ކައިރިން މި އިންނެވީ ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް އަލީ ފާއިޒް، އެއަށްފަހު ޗީފް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ނާހިދު ހުސެން. ދެ ބޭފުޅުން ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މިހާރަކަށް އައިސް ހަމަ ވަރަށް ގިނަ ޚަބަރުތަކުން ވެސް ވަރަށް ބޮޑަށް ފެނިގެންދާ ކަން މައްސަލައެއް މި އޮޅުވާލައިގެން މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ މައްސަލަތައް ނުވަތަ އެނޫން ވެސް މިކަންކަން މިފަދަ ފައިސާ ހޯދުމުގެ އިތުރުން ވެސް އެހެން މިފަދަ ގުޅުންހުރި ކަންކަން އަޅުގަނޑުމެން ތެރޭ ފެނިގެންދާ. ހުރިތަ ގާނީގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް ރާއްޖޭގަ މިފަދަ މައްސަލަތައް ކިހާ ވަރަކަށް އާއްމުވެފަ ނުވަތަ ކިހާ ވަރަކަށް މިފަދަ މައްސަލަތައް މި ދެންނެވި ފެނިގެން ދޭތޯއޭ؟ ކިހާ ވަރަކަށް ކުރިމަތިވާ މައްސަލައެއްތޯއޭ؟ ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވި ފަދައިން މިފަދަ މައްސަލަތަކަކީ މިހާރަކަށް އައިސް ވަރަށް ހަމަ އިތުރުވަމުންދާ މައްސަލައެއް. ހާއްސަ ގޮތެއްގަ ކޮވިޑް-19 މި ފެށުމާ ގުޅިގެން ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަތައް އިތުރުވަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. 2020 ވަނަ އަހަރުން ފެށިގެން 2021 ވަނަ އަހަރުގެ ޖޫން 16 ހަމަޔަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ގާތްގަނޑަކަށް 7.4 މިލިއަން ރުފިޔާ ވުރެ ގިނަ އަދަދެއްގެ ފައިސާ މަކަރާ ހީލަތުން އެކި އެކި މީސްމީހުން އަތުން އަތުލާފަ ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން 2020 ވަނަ އަހަރު ޖުމްލަ 226 މައްސަލައެއް ހުށަހެޅިފައިވޭ. އެ 226 މައްސަލަ ތެރެއިން 3.5 މިލިއަން ގާތްގަނޑަކަށް ފައިސާ ނަގާފަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ. އެގޮތުން 2021 ވަނަ އަހަރުގެ މިހާތަނަށް 259 މައްސަލައެއް ހުށަހެޅިފަވޭ. އޭގެ ތެރެއިން ގާތްގަނޑަކަށް 3.9 މިލިއަން ވަރަކަށް ރުފިޔާ އެކި އެކި މީސްމީހުން އަތުން ނަގާފަވާކަން ފާހަގަކުރޭ. އެހެންވީމަ، ޖުމްލަ ގާތްގަނޑަކަށް 7.4 މިލިއަން ރުފިޔާ ހަމައެކަނި 2020ން ފެށިގެން މިއަދާ ހަމަޔަށް މިވަނީ އެކި އެކި މީސްމީހުން އަތުން އެކި ނަންނަމުގަ ހޯދާފަ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މި ކްރައިމް މިދަނީ ވަރަށް ބޮޑަށް އިތުރުވަމުން. ހާއްސަ ގޮތެއްގަ މި އަހަރުގެ މިހާތަނަށް މިދިޔަ އަހަރުގެ ޖުމްލަ އަދަދަށްވުރެ ބޮޑު އަދަދެއް މިހާރު މިވަނީ އަހަރުގެ ދެބަޔަށް އައިއިރުގަ އެކި އެކި މީސްމީހުން އަތުން އެކި ނަންނަމުގަ ހޯދާފަ. އޭގެ މާނައަކީ މި އަހަރު ނިމޭއިރުގަ މި އަދަދު ދެގުނަ ވެގެން ދިޔުމަކީ އިތުރުވާ ކަމެއް، މެދުވެރިވެގެން ދާނެ ސަބަބެއް. އެހެންވެ މިކަމަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ސަމާލުކަން ދޭން. އާދެ. ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާގެ ވާހަކަ ތި ވިދާޅުވީ، އަދި މިފަދަ މައްސަލަތައް އިތުރުވަމުންދާ ކަމަށް ވިދާޅުވީ. ކޮބާތޯ މި ކީއްވެގެންބާއޭ މިފަދަ މައްސަލަތައް މި މައިގަނޑު ގޮތެއްގަ މި ދިމާވަނީ؟ އަޅުގަނޑުމެން އެބަ ފެނޭ މި ހޭލުންތެރި ކުރުމަށްޓަކާ މިފަދަ ވަރަށް ގިނަ ސްޕޮޓްތައް ވެސް އެބަ މި ތިބޭފުޅުން ވެސް އަދި ގޮތްގޮތުން ވެސް ދަރުވަމުން ދާތަން. އެހެންނަމަވެސް ކީއްވެގެންބާއޭ މިފަދަ މައްސަލަތައް މި ދިމާވަނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ އެންމެ ފުރަތަމަ މި ގޮތަށް މަކަރާ ހީލަތުން މީހުންނަށް ގުޅައިގެން ފައިސާ އަތުލަމުން އައިއިރު، މި ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މި އެކި އެކި ޕްރޮމޯޝަންތައް ނަމުގަ، މި އެކި އެކި ޖަމިއްޔާތަކާ އަދި އެކި އެކި މި ފިހާރަތަކު ނަންނަމުގަ، އެކި އެކި މުއައްސަސާތަކު ނަމުގަ ޕްރޮމޯޝަން ނަމުގަ މި އެއީ ވަރަށް ގިނައިން އެ ދުވަސްކޮޅު އެކި އެކި ކަހަލަ ޕްރޮމޯޝަންތައް، ވޯލްޑް ކަޕްގެ ޕްރޮމޯޝަނާ އެކަހަލަ ޕްރޮމޯޝަންތައް އައި ދުވަސްކޮޅެއް އެއީ. ދެން އެގޮތަށް މި ދެން އައީ އިންވެސްޓަރުންގެ ނަމުގަ އެއީ، އަނެއް އެ ދުވަސްކޮޅުގެ ވަރަށް ބޮޑަށް ރިސޯޓްތައް އަނެއް ހުޅުވުމަށާ މި ރާއްޖޭން އިންވެސްޓަރުންގެ މި ވާހަކަތައް ވަރަށް ބޮޑަށް ދެކެވިގެން އައި ދުވަސްކޮޅެއް. އެހެންވެ މިގޮތަށް މި ފާހަގަކުރަން އަޅުގަނޑުމެން އަބަދުވެސް އެ ދުވަސްވަރެއްގެ ހިނގާ ކަންތައްތަކަށް ބިނާކޮށް އެމީހުންގެ ވާހަކަތައް ވެސް ބަދަލުކުރަމުން އަންނަކަން. އެކަމަކާ ގުޅުވާލައިގެން އަބަދުވެސް މި އެމީހުންގެ ވާހަކަތައް މި ހުންނަނީ އެ ގުޅާ މީހަކަށް. ހަމައެގޮތަށް ބެންކް އޮފް މޯލްޑިވްސްގެ އަބަދުވެސް އެބޭފުޅުންގެ އަޕްގްރޭޑެއް އަންނަ ވާހަކަ ނުވަތަ އެބޭފުޅުންގެ ޓެކްނިކަލް މަސައްކަތް ކުރާ ވާހަކައެއް އަންނަންޏާމު އެކަމަކާ ވަރަށް ބޮޑަށް ގުޅުވާލާނެ އެ ދުވަސްކޮޅެއްގެ ވާހަކައެއް. މިގޮތަށް އަބަދުވެސް އެ ސްޓޯރީ ބަދަލުވަމުން އަންނަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. ވިދާޅުވެއްޖެ މި ކޯވިޑް ތެރޭގަ މިފަދަ މައްސަލަތައް އިތުރުވެގެން ދިޔަ ކަމަށް. ކޮބާ މި ކޯވިޑް ތެރޭގަ މިފަދަ މައްސަލަތައް އިތުރުވާން ދިމާވި ކަމަށް ތިބޭފުޅުން ލަފާކުރެވޭ؟ ކޯވިޑުގަ މި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އިތުރުވެގެން ދިޔުން އެންމެ ބޮޑު މައިގަނޑު އެއް ސަބަބެއް ގޮތުގަ ފާހަގަކުރެވެނީ، ކޯވިޑާ ގުޅިގެން ވަރަށް ގިނަ އަދަދެއްގެ ބައެއްގެ ހަމަ ދިރިއުޅުމަށް ވަރަށް ބޮޑު އަސަރުތަކެއް ކޮށްފި، ވަޒީފާތައް ގެއްލި، މިކަހަލަ ކަންތައްތަކެއް ދިމާވެ ހިނގައްޖެ. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ބޮޑަށް މި އެކި އެކި މައްސަލަތަކުގެ ތަހުގީގު ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ގިނަ އަދަދެއްގެ ފޯނު ކޯލްތައް މި އަންނަނީ ޖަލުގެ ތެރެއިން. އެހެންވީމަ، އެ ޖަލުގެ ތެރޭގަ ތިބޭ ބަޔަކާ އަދި ރަށު ތެރޭގަ އުޅޭ އެކި ސަރަހައްދުތަކުގަ އުޅޭ މީސްމީހުންނާ ގުޅިގެން މިކަންކަން މި ހިނގަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ކޮވިޑާ ގުޅިގެން މި އިތުރުވެގެން މިދިޔަ އެއް ސަބަބަކީ ހަމަ މީހުންގެ އަތްމަތި ދަތިވުމާ، މިކަންތައްތަކުގެ ސަބަބުން ހަމަ ބައެއް ފަރާތްތަކުގެ ޖޮބު ގެއްލިގެން ދިޔުމާ، މިކަންތައްތަކުން ކޮންމެސް ބަޔަކު ހަމަ މިކަމުގެ ތެރެއިން މަންފާތަކެއް ހޯދުމަށްޓަކާ ކުރާ ކަމެއް ގޮތުގަ ފާހަގަކުރަން. ދެން ނާހިދު ފާހަގަކުރެއްވި ފަދައިން ހަމަ އެކި އެކި ނަންނަމުގަ އެކި ދުވަސްވަރުގަ މިކަން ކުރަމުން އައިސްފަ ވަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ފައިސާ ގަނެ ވިއްކުމުގެ ނަމުގަ ސޯޝަލް މީޑިއާގަ އެބަހުރޭ ތަފާތު ޕްލެޓްފޯމްތައް ހެދިފަ، ވައިބާ، ވަޓްސްއެޕް ގުރޫޕްތަކުގަ މި ޑޮލަރުގެ މުއާމަލާތް ކުރުމަށްޓަކާ. އޭގެ ތެރެއިން ހިނގާ ބައެއް ކަންތަކު ތެރެއިން ހަމަ އެބަހުރޭ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ނަގާ. އެގޮތުން ހަމަ އެ ޑޮލަރު ވިއްކުމުގެ ނަމުގަ މި ހިނގާ މުއާމަލާތްތަކު ތެރެއިން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ނަގާކަން ފާހަގަކުރޭ. އެއީ އެ ޕްލެޓްފޯމުގަ އެކި އެކި އަގުތައް ހުށަހަޅާ ހުންނައިރު، އެތަނުން އެންމެ ދަށް އަގެއް ހުށަހަޅައިގެން ވަކިން އެ މީހަކާ އެ ޑޮލަރު ގަންނަން ބޭނުން މީހަކާ މުއާމަލާތްކޮށްގެން މިކަންކަން މި ހިންގަނީ. ދެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އިލްތިމާސަކީ މިގޮތަށް ހިންގޭ މުއާމަލާތްތަކުގެ ތެރޭގަ އެކަކު އަނެކަކަށް ފެނިދެނިވެގެން ނޫނީ މިކަންކަން ނުކުރުމަށް. ހަމަ އެކައުންޓުން އެއް އެކައުންޓަށް ޓްރާންސްފާ ކުރީމަ މިވާ ގޮތަކީ މި ގިނަ ފަހަރަށް މި ލަނޑު ލިބޭ ގޮތް ވަނީ. އެހެންވެ މިކަންތައް އެބަ ޖެހޭ ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުން ހޭލުންތެރިވެ ސަމާލުކަން ދޭން. ދެން އަދި އަޅުގަނޑު އިތުރުކޮށްލާނަން މި ކޮވިޑް ދުވަސްވަރު މި އިތުރުވެގެން ދިޔަ މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސަބަބު އަދި މި އޮންލައިންކޮށް ޓްރާންސެކްޝަން ހެދުމުގެ މި ކަންތައް އެންމެ ބޮޑަށް މި ކޮވިޑް ދުވަސްވަރާ ގުޅިގެން މި. އެހެންވެ، އެ އޮންލައިންކޮށް ޓްރާންސެކްޝަން ހެދުމުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ފޭކް ސްލިޕް ކަންތައް. ހަމަ ސްލިޕް މި އެޑިޓް ކޮށްލައިގެން މި މުދާ ގަންނަން ކަމަށް ހަދާ ސްލިޕް ފޮނުވައިގެން މުދާ ނެގުން. އެއީ ވަރަށް ބޮޑަށް އެހެންވެ، އެ މައްސަލަތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ މި 2019، 18 އޭގެ ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މައްސަލަތަކެއް ނޫން. އެހެންނަމަވެސް 2020 އާ 2021ގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ފޭކް ސްލިޕް މައްސަލަތައް އަޅުގަނޑުމެންނާ ހަމައަށް އަންނަ. އެއީ ހަމަ ކޮވިޑް ގުޅިގެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މައްސަލައެއް. މި ތި ދެންނެވި ދެބޭފުޅުން ފާހަގަކުރައްވާފަ އެ ދުވަސްވަރެއްގަ ހިނގާ ކަންކަމާ ވަރަށް ބޮޑަށް ގުޅިގެން ހިނގާ އިތުރުވާ މައްސަލައެއްގެ ގޮތުގަ. އަނެއް އަނެއްގެތޯ، މިފަދަ ކަންކަމަށް ހޭލުންތެރިކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވޭ. އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢަކީ ވަރަށް ހޭލުންތެރި މުޖްތަމަޢެއް. މި ދެންނެވި ޓެކްނޮލޮޖީއަށް އަހުލުވެރި މުޖްތަމަޢަކީ، ތަހުޒީބު މުޖްތަމަޢެއް އަޅުގަނޑުމެންގެ ތެރޭގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ދަންނަވަން އަޅުގަނޑުމެން ތެރޭ ހަމަ ހިނގާފަ ހުރި ބައެއް ކަންކަން މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ތިބިއިރުގަ ރާއްޖެ މިއަދު ޕްރޮގްރާމަކުން ޕްރޮމޯޝަން ހިންގައިގެން ވެސް މި ފައިސާ ހޯދަން މަސައްކަތްކޮށްފަ އެބަހުރި ހަމަ އަޅުގަނޑުމެންގެ ހަމަ މިތަނުގަ މަސައްކަތް ކުރާ ބައެއް މީހުން އަތުން އިނގޭތޯ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މި ރާއްޖެ މިއަދު މިފަދަ ޕްރޮމޯޝަނެއް ނުހިންގާނެކަން ހަމަ ވަރަށް ގިނަ ބަޔަކަށް އެބަ އެނގޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުން، މި ދެންނެވި ފައިސާ ހޯދުމަށް މަސައްކަތް ކުރާ މީހުން މޮޅީތޯއޭ ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންކަމަށް މި ސަމާލުކަން ނުވަތަ މި އެނގޭ މިންވަރު އަދިވެސް އާންމުންގެ ތެރޭގަ ކުޑައީތޯއޭ؟ ކީއްވެ ބައެއް މީހުން މިފަދަ ކަންކަމަށް މި ހެއްލިގެން ދަނީ؟ މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ރޭޑިއޯ، ޓީވީ އަދި ނޫސް މަޖައްލާ ފަދަ ވަސީލަތްތަކުން އަޅުގަނޑުމެން މިދަނީ އާންމު ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވުން. އަދި މިކަމަކީ އަދި 2020 ވަނަ އަހަރުން ފެށިގެން ހިނގަމުންދާ ކަމެއް ވެސް ނޫން. މީގެ 10 ވަރަކަށް އަހަރު ކުރިން ފެށިގެން ވެސް ހަމަ މިކަމެއް މަޑުމަޑުން ކުރިއަރަމުން ކުރިއަރަމުން ގޮސް މިއަދު މިއޮތީ އަޅުގަނޑުމެންނަށް އަތްނުފޯރާ ހިސާބަށް މިކަންތައް ގޮއްސަ. އަޅުގަނޑު ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މީހުން އަދިވެސް ހަމަ ހޭލުންތެރިކަން އަސްލު ހަގީގަތުގަ ވާންވީވަރަށް ނުވަނީ. އެއީ އާންމު ގޮތެއްގަ މި އެކި އެކި ވަސީލަތްތައް މެދުވެރިކޮށް އަޅުގަނޑު މައުލޫމާތު ފޯރުކޮށްދެމުން ދާއިރުގަވެސް މިކަންކަން ހަމަ ވަރަށް ސީނިއަ މީހުން ފަރާތުން ވެސް ހަމަ ހޭލުންތެރި ބައެއް ފަރާތްތަކުން ވެސް ހަމަ މިކަން އަޅުގަނޑު މި ދަންނަވާ ކަހަލަ ކަންތައްތައް ދިމާވެފަ އެބަހުރި. އަޅުގަނޑު މި ދެންނެވީ ސަރުކާރުގެ ބޮޑެތި ވަޒީފާތައް އުޅޭ މީހުން ކުންފުނިތަކުން، ބޮޑެތި ކުންފުނިތަކުން ވެސް މިކަން ކޮށްފަ. އޭގެ މާނައަކީ މިއުޅެނީކީ ކޮންމެހެން އަޅުގަނޑަށް ބޮޑަށް ހަމަ ބެލެވެނީ ފައިސާއަށް އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ފަރާތަކުން ދަހިވެތިކަން ބޮޑީއޭ. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ވިސްނާ ނުލެވި އަސްލު ކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން މިކަންކަން މި ދިމާވަނީ. އެ މިސާލަކަށް ހަމަ ކާކުކަން ނޭނގޭ މީހަކު ގުޅާލާފަ ގިނަ އަދަދެއްގެ މުދާތަކެއް ސަޕްލައި ކޮށްލަން ބުނީމަ އެއީ ކާކުތޯ ރަނގަޅަށް ބަލާވެސް ނުލެވި އެ މުދާ ސަޕްލައި ކުރުމަށްޓަކާ މި މަސައްކަތްތައް އެބަ ކުރޭ. އޭގެ ތެރޭގަ އެ މުދަލަށް އޯޑަރު ދިނުމަށްފަހު އިތުރު ފިހާރައަކުން އިތުރު އެއްޗެއް ހޯދަން ޖެހޭ ކަމަށް ބުނެފަ، އެ ފިހާރައަކީ ކޮން ބައެއްކަން ވެސް ނޭނގި އެމީހުން އެ ބުނާ އެކައުންޓަކަށް އެބަ ފައިސާ ޓްރާންސްފާ ކުރޭ. އެހެންވެ، މި ބާވަތުގެ ކަންތައްތައް މި ހިނގަނީ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ އެ ފައިސާއާ އެ ދޭންޖެހޭ ސަމާލުކަން ވެސް އަޅުގަނޑުމެންނަށް ނުދެވި އަދި އިތުރު މަންފާ ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއްގެ ތެރެއިން ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ. ދެން މި އަޅުގަނޑު އިތުރުކޮށްލާނަން އަނެއް އަޅުގަނޑުމެން ތެރެ ވަރަށް ގިނަ މީހުންނަށް މި އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި މައުލޫމާތު ކޮންމެސް ވަރަކަށް ލިބިފަ ހުންނާނެ. މިގޮތަށް ބަޔަކު ގުޅާގެން ލާރި ހޯދާކަށް މި އެހެންނަމަވެސް އެ ދޭންޖެހޭ ސަމާލުކަން އަސްލު ނުދެވެނީ އަނެއް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި އެ ކޯލެއް އައިސްގެން އެ ވާހަކަ ދެކެވޭއިރު މި އެ ދޭންޖެހޭ ސަމާލުކަން ނުދެވޭ. އެހެންނަމަވެސް ކޮންމެސް ގޮތަކުން އެ ކޯލް ނިމިގެން އެއްކަލަ އަތުގަ ހުންނަ މި ފައިސާ ޓްރާންސްފާ ކުރެވިގެން ނުވަތަ އެ ބުނާ މައުލޫމާތެއް ދެވިގެން ގެއްލުނީމަ ދެން މި އަސްލު މި އެނގެނީ ތިމަންނޭ ކުރިން އަޑުއިވިފަ ހުރި ވާހަކަތަކާ އެއްގޮތަށޭ މި ދިޔައީ. މި މައުލޫމާތު ކޮންމެސް ވަރަކަށް ލިބިފަ ހުރޭ. އެހެންނަމަވެސް އެ ދޭންޖެހޭ ސަމާލުކަން އަސްލު ނުދެވޭ އަޅުގަނޑުމެންނަށް. އެއްވެސް ވަރަކަށް ފާހަގަކުރެވޭތޯ ވަކި ބަޔަކަށް އަމާޒުކޮށްގެން މިފަދަ ކަންކަން ހިންގާކަން؟ މިހެން މި ދެންނެވީ މިސާލަކަށް ވިދާޅުވެއްޖެ މި ތަނުގަ މި ވަޒީފާއެއް ގޮތުން ވަރަށް މަތީ މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުންވެސް މިފަދަ ކަންކަން ކުރިމަތިވެފަ ހުރިކަން. އެއްވެސް ވަރަކަށް ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ ދެނެގަނެވިފަ އެބައޮތްތޯއޭ މި ވަކި ބަޔަކަށް އަމާޒުކޮށްގެން މިފަދަ ކަންކަން ހިންގާފަ ހުންނަކަން؟ މި ކުރީގަ މިކަން ފެށިގެން އައިއިރުގަ ހަމަ އެމީހުން ރެންޑަމްކޮށް އެހެން ނަންބަރުތަކަށް ގުޅައިގެން މިކަން ކުރަމުން ދަނީ. އެހެންނަމަވެސް މިހާރަކަށް އައިސް ވަރަށް އޮގަނައިޒްކޮށް މިކަންކަން ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހަމަ ހާއްސަ ގޮތެއްގަ ހަމަ ވަކިވަކި ފައިސާ ގެންގުޅޭ ފަރާތްތަކަށް ޓާގެޓް ކޮށްގެން މި އޮޕަރޭޝަންތައް ހިންގާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އޭގެ އިތުރަށް ހަމަ ބޮޑެތި ވިޔަފާރި ކުންފުނިތަކާ އަދި އާއްމު ރައްޔިތުން ތެރެއިން ވެސް ފައިސާ ތަނަވަސްކަން ހުންނަ އަދި އޭގެ އިތުރަށް ކުދި ވިޔަފާރިތައް ކުރާ ފަރާތްތަކާ ވެސް ފޯކަސް ކޮށްގެން ހަމަ މިކަން އެބަ ކުރޭ. އެހެންވެ އޮގަނައިޒްކޮށް ކުރާ ކަމެއް ގޮތުގަ މިސާލަކަށް ދަންނަވަނީ އަޅުގަނޑުމެން ކުރިން ފާހަގަކުރި ފަދައިން ޖަލު ތެރެއިން މިކަން ކުރާ ކަމަށް ވަންޏާ މާލެ ތެރޭގަ އޮންނަ ވަކި ބަޔަކާ ވެސް ހަމަ ގުޅިގެން އެކި އެކި ދިމާތަކުން މައުލޫމާތު އެއްކޮށްގެން މިކަން ކުރަމުން ދަނީ. އަދި މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ ހަމަ ކުންފުނިތަކުގެ ޑޮކިއުމަންޓްސްތައް ހޯދައިގެން އެ ޑޮކިއުމަންޓްސްތައް ފަރާތްތަކަށް ފޮނުވައިގެން ވެސް މިކަން އެބަ ކުރޭ. އެއީ އެމީހުން މި ކުރަނީ ސައްހަ މުއާމަލާތެއްކަން ދެއްކުމަށްޓަކާ ހަމަ ރަނގަޅު ކުންފުނިތަކުގެ މައުލޫމާތުތައް އެއްކޮށްގެން އެ މައުލޫމާތުތައް ފޮނުވައިގެން އެކަން އެބަ ކުރަމުން ދޭ. އެހެންވެ މިހާރު މިކަން ކުރާއިރު އަޅުގަނޑުމެންނަށް ބޮޑަށް ހަމަ ބެލެވެނީ ފޯކަސް ކޮށްގެން ހަމަ ވަކި ބައެއް ހޯދައިގެން އެކަން ކުރަމުންދާކަން، ހާއްސަކޮށް ތަނަވަސްކޮށް ފައިސާ ގެންގުޅޭ ފަރާތްތަކަށް ޓާގެޓް ކޮށްގެން. އަދި ހަމައެއާއެކީ މިހާރު މި ކޮވިޑާ ގުޅިގެން ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު އަސަރުތަކެއް ކޮށްފައި ދުވަސްވަރަކަށް ވާތީ، މިހެން އަންނަ ސަޕްލައި ލިބިއްޖެ ކަމަށް ވަންޏާ އެއްވެސް މީހަކު ބޭނުން ނުވޭ ދޫކޮށްލާކަށެއް. އެހެންވެ އެގޮތުން ހިންގޭ މުއާމަލާތްތަކުގެ ތެރެއިން ގިނަ ފަހަރު މި ލަނޑު ލިބިގެން ދަނީ. މިގޮތަށް މިފަދަ މި މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ މައްސަލަތައް އިތުރުވެގެން ދިޔަ ގޮތަށް އަނެއް މިފަދަ ކަންކަން ހިންގާ މީހުން ދެނެގަނެވިފަ އެބަހުރިތޯއޭ؟ ކިހާވަރަކަށް އެފަދަ މީހުން ތަހުގީގަށް ހޯދިފަ އެބަހުރިބާއޭ؟ އެވަރުގެ ބަޔަކު އުފައްދަފާނެ ސުވާލެއް ވެސް މި ކަންނޭނގެ. އާދެ، މި ކުރިން އަނެއް ފާއިޒް ވެސް ފާހަގަކޮށްލިހެން އަނެއް އަޅުގަނޑުމެންނަށް މިކަހަލަ މައްސަލައެއް އައިސްގެން މި ބަލާލާއިރު އަޅުގަނޑުމެންގެ މި މައްސަލަތަކަށް ސްޓެޓިސްޓިކްސް ނަގައިގެން ވެސް މި ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ހުރިހާ މައްސަލައެއްހެން މި އަޅުގަނޑުމެންގެ ކޯލް ސެލް ލޮކޭޝަން އެއްޗެއް ނަގަން ބަލަން މި ގޮސް މި ނިމެނީ އަނެއް ޖަލަށް. މާފުށީ ޖަލުން އަނެއް މީގެ ހުރިހާ މައްސަލަތަކެއްހެން ގާތްގަނޑަކަށް މި އުޅެނީ. ދެން އަޅުގަނޑުމެން މި ކޯލް ކުރާ މި ނަންބަރު ވެރިފަރާތް ބަލައިގެން ދެން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ބަލާއިރު. ނަންބަރުގެ ވެރިފަރާތް ބަލާއިރު މި އިންނަނީ ކޮންމެސް ބޭރު މީހެއްގެ ނަމުގަ. އެހެން ބޭރު މީހެއްގެ ނަމުގަ މި އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވިފަ އެ ބޭރު މީހެއްގެ ނަމުގަ އެބަ 800 ނަންބަރު ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އެހެންވެ އެ ބޭރު މީހަކީ ކާކުކަން ދެނެގަތުމަށްޓަކާ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް މައްސަލަތަކެއް ދިމާވޭ. އެ މީހަކު އައިޑެންޓިފައި ކުރުމަށްޓަކާ. ދެން އަދި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ނަންބަރު މި އަޅުގަނޑުމެންނަށް ދީފައި އިންނަ މައުލޫމާތާ އެ މީހެއްގެ މި އައިޑެންޓިފިކޭޝަން އައިޑީ ކާޑު ނަންބަރު މި އައިޑީ ކާޑު ހުންނަ މައުލޫމާތާ ދިމާނުވާ ފަހަރު ވެސް އެބަ އާދޭ. މި ދެން އަދި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި ވެރިފަރާތް ނޫން އެހެން މީހަކު މި ނަންބަރު މި ގެންގުޅެނީ. ވެރިފަރާތް ވަނީ ތިމަންނޭ އޭނަ ކޮންމެސް އިރަކު ނެގިފަ ހުންނަ ނަންބަރެއް އޭނަ ކަންނޭނގެ ދެން ކިހިނެއްކަމެއް ނަންބަރެއް ވެފަ މި އިންނަނީ. އެހެންވެ މި އަސްލު މި މައްސަލަތައް މިކަން ކުރާ މީހުން ދެނެގަތުމަށްޓަކާ މިކަހަލަ ބައިވަރު ކަންތައްތައް އަޅުގަނޑުމެން އަނެއް ތަހުގީގުން ޗެލެންޖްތަކެއް ދިމާވޭ. ދެން މި ފައިސާ ހަމަ މި ކޮންމެ މައްސަލައެއްގެ ފައިސާ ލިބުމާ އެކީގަ ވަގުތުން ހަމަ ކޭޝް މި ނަގަނީ. ދެން ކޭޝް ނަގާ މީހުންނަށް އަޅުގަނޑުމެންނަށް މި ޓާގެޓް ކޮށްގެން މި އެމީހުން ކެމެރާތަކަށް އަރާފަ ހުންނަ މީހުންތައް ބަލަން އައިޑެންޓިފައި ކޮށްގެން އަޅުގަނޑުމެން އެމީހުންނާ ދޭތެރޭގަ މި އަޅުގަނޑުމެންނަށް ކިރިޔާސް މި ފިޔަވަޅެއް މި އެޅެނީ. މި އެއީ ދެން މައިގަނޑު ގޮތެއްގެ މި މައްސަލަ މިހާރު އަޅުގަނޑުމެން ތަހުގީގު އެހެންވީމަ މި އެފަދަ ފައިސާތައް އަނބުރާ އެއްވެސް ވަރަކަށް ހޯދޭ ބާއޭ؟ މި ދެންނެވި މި އެގޮތަށް ކޯލް ކޮށްގެން ފޯނުން ގުޅައިގެން ހޯދާ މި ޓްރާންސެކްޝަންތައް ހަދަވައިގެން އެފަދަ އޮޅުވާލައިގެން ފައިސާތައް ހޯދާއިރު އެ ފައިސާތައް އެއްވެސް ވަރަކަށް މި ހޯދޭ ބާއޭ، އިއާދަ ކުރެވޭ ބާއޭ؟ މަދު މައްސަލަތަކެއްގަ އަޅުގަނޑުމެންނަށް އެ ފައިސާ ރިކަވާ ކުރެވޭ. އެހެން ނަމަވެސް ހަމަ ގިނަ މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ފައިސާ ރިކަވާ ކުރުމުގަ ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތިވެފަ އެބަވޭ. އެ ނާހިދު ފާހަގަކުރެއްވި ފަދައިން ހަމަ މީ ވަރަށް އޮގަނައިޒްކޮށް ކުރާ ކަމަކަށް ވާތީ، މި ފައިސާ ހަމަ ޓްރާންސްފާ ކުރުމާއެކީގަ، މި ފައިސާތައް އެކި އެކި މީސް މީހުން މެދުވެރިކޮށް އެބަ ނަގާ އެތަކެތި އެބަ ބޭނުން ކުރޭ ފައިސާ. ދެން އަޅުގަނޑުމެންނަށް މި އެ ފާހަގަކުރެވި ފަދައިން މީހުން ހޯދުމުގެ ވަރަށް ބޮޑު ދަތިތަކެއް ހުރޭ މި ބާވަތުގެ މައްސަލަތަކުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މި ބާވަތު މައްސަލަތަކުގަ ރިކަވާ ކުރެވޭ ފައިސާ ވަރަށް މަދޭ އަޅުގަނޑު ދަންނަވާނެ. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް އެބަހުރި ފައިސާ ޖަމާކުރަން. ދެން އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކުރަނީ މި ވިކްޓިމައިޒް ވާ ފަރާތްތަކުން ވީހާވެސް އަވަހަކަށް މިކަން އެނގޭ ހިސާބުން ބެންކް އޮފް މޯލްޑިވްސްއަށް ވެސް ގުޅުއްވައިގެން މި ފައިސާ ހޯލްޑް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އެއީ ބެންކް އޮފް މޯލްޑިވްސްއަށް މި ސްކޭމް ކޯލެއްގެ ތެރެއިން ހިނގާ ކަމެއްކަން ހަމަ އެނގޭ ހިސާބުން ކޯލް ކޮށްފިނަމަ، އެ ހިސާބުން އެ ޓްރާންސެކްޝަންތައް ހޯލްޑް ކޮށްލާނެ ބެންކް އޮފް މޯލްޑިވްސް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމަ އަޅުގަނޑުމެންނަށް ދެން ތަހުގީގު ތެރެއިން އެކި އެކި ފަރާތްތައް ހޯދައިގެން ބައެއް ފަހަރު ހުރޭ ފައިސާ ރިކަވަރ ކުރެވިފަ. އެހެން ނޫނިއްޔާމު ވަރަށް ދަތި ކަމެއް ގޮތުގަ އަޅުގަނޑަށް މިހާތަނަށް ފާހަގަކުރެވުނީ ފައިސާ ހޯދުމުގެ ގޮތުގައި. ދެން މި އަދި ތިބޭފުޅުން އަނެއް ދެން އަރާނެ މި ސުވާލު އުފެދޭނެ ކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ މި ފައިސާ މި ޓްރާންސްފާ އެކައުންޓުތައް. އެކައުންޓުތައް އަޅުގަނޑުމެންނަށް އެނގޭނެ ކޮންމެ ގޮތެއްވިޔަސް. މި ދެން އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވެނީ ހަމަ އެވެސް އެކައުންޓުގެ ވެރިފަރާތް ވެސް ވިކްޓިމުންނަށް މިހާރު މި ވަނީ. އެއީ ހަމަ އަނެއް މި އެމީހާ ހަމަ ކާކުކަމެއް، އެހެން ކާކުކަމެއް ނޭނގިޔަސް ބައެއް ފަހަރު މަގުމަތިން ދިމާވެގެން އޭޓީއެމް ކައިރިން ދިމާވެގެން ބުނޭ ތިމަންނަ ބޭބެ މި ލާރިކޮޅު ނަގާދީބަލާށޭ، މިއުޅެނީ ކާޑުގެ މައްސަލަ ދިމާވެގެން ނުވަތަ މިއަދުގެ ލިމިޓް ހަމަވެގެން އެހެންވީމަ މި ލާރިކޮޅު ޓްރާންސްފާ ކޮށްލާއިރު ނަގާދޭށޭ އޭޓީއެމް. ހަމަ ކޮންމެ މީހަކުވެސް މި ބުނެލާއިރު މި ނަގާދޭ. އެހެންވެ އެއްކަ މި ސްކޭމް ކޯލް ކޮށްގެން މި ޓްރާންސްފާ ކުރާ ލާރި މި ބުނާ އެކައުންޓަށް ޖަމާކޮށްފަ މި ނަގަނީ. މި އަސްލު ލާރި ނަގާ މީހާ އެކައުންޓް ބޭނުން ކުރުވޭ އެ ވެރިފަރާތަށް ހަގީގަތުގަ ނޭނގެ މި ކޮން ފައިސާއެއް ކަމެއް. މިގޮތަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރޭ މިހާރު މި މައްސަލަތަކުގަ. އެހެންވީމަ އެކައުންޓް ވެރިފަރާތަށް ދޭތެރޭ ފިޔަވަޅު ބަލާއިރު ހަގީގަތުގަ އޭނައަކަށް ނޭނގެ މި ފައިސާ މި ކިހިނެއްވާ ފައިސާއެއް ކަމެއް ވެސް. މީ އަޅުގަނޑުމެންނަށް ދެން ދިމާވާ ދަތިތައް އަސްލު. އާދެ، މި ވިދާޅުވެއްޖެ ހަމަ މި ފޯނު، މި ސްލިޕް ފޮނުވައިގެން ވެސް އޮޅުވާލާފަ ހުންނަ ކަމަށް. އާންމުގޮތެއްގަ މިފަދަ ކަންކަން ދިމާވާނީ ވިޔަފާރިތަކުގެ ތެރެއިން ކަންނޭނގެ ނުވަތަ މި އޮންލައިންކޮށް މި ހިންގާ ވިޔަފާރިތަކުގެ ތެރެއިން ނަމަވެސް މި ސްލިޕް ފޮނުވުމުގެ މައްސަލަ. މިފަދަ މައްސަލަތައް މި ދިމާވުމުގަ ކިހިނެއް ބާއޭ ބޮޑަށް މި ކުރިމަތިވަނީ؟ މިހެން މި ދެންނެވީ ފިހާރަތަކުގެ އެކައުންޓް ނަންބަރާ އެއްޗެހި ހިއްސާކޮށް ވަގުތުން ޓްރާންސްފާ ކުރުމަށްޓަކާ މި މުއާމަލާތް ކުރެވިގެން ދަނީ. އެފަދަ ހާލަތްތަކުގަ ކިހިނެއް ބާއޭ މިފަދަ ކަންކަން މި ހިނގަނީ؟ އާދެ، އެ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ވަރަށް ފާހަގަ މި ކޮވިޑާ ގުޅިގެން ހާއްސަކޮށް މި ކްރައިމް އިތުރުވެގެން މި ދާން ފެށީ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މިކަން ކުރާ ފަރާތްތަކުން ފުރަތަމަ ފިހާރައަށް މި ދަނީ. ފިހާރައަށް ގޮސް ތަކެތީގެ އަގު ބެލުމަށްފަހު އެތަކެއްޗަށް އަރާ އަގު ޖުމްލަ އަގާ އެއްޗެހި ހޯދުމަށްފަހު އޭގެ ފަހުން ސްލިޕު ތައްޔާރުކޮށްގެން އެބަދޭ ފިހާރައަށް. އެ ސްލިޕް ތައްޔާރުކުރާއިރު އޭގެ އެސިއުމް ކުރެވޭ ޓައިމަކާ އެއްޗެހި ޖަހައިގެން މިދަނީ އެމީހުން އެތަކެތި ކައުންޓަރާ ހަމަ ދެވޭނެ ގަޑިއެއް ބަލާ. އެހެން އެގޮތަށް މި ވަރަށް ހަމަ އެހެން އާންމު މީހަކު މިހެން ބަލާލާއިރުގަ އެ ސްލިޕް ކޮޅު ފޮނުވާލީމަ ހަމަ އެ ހަމަ ރަނގަޅު އެއްޗެއް ގޮތުގަ ފާހަގަ ކުރެވޭނެ. އެހެން ނަމަވެސް މި ހަދާ ގޮތަކީ ކުރިން އައިސް އަގުތައް ބަލާފަ މި ސްލިޕް ހަދައިގެން އައިސް މި ޓްރާންސްފާ ކުރަނީ. ދެން ގިނަ ފަހަރު އަޅުގަނޑުމެން މި ވައިބާ ކޮށްލަނީ އެ ސްލިޕް ކޮޅު. ވައިބާ ކޮށްލާފަ އެ ތަކެތި ހިފައިގެން ނުކުތުމަށްފަހު މި ހަދާ ގޮތަކީ އެވެސް ޑިލީޓް ކޮށްލަނީ ސްލިޕް ކޮޅު ވެސް. އެހެން މި ބާވަތު ދެން އަޅުގަނޑު މި ބާވަތު މައްސަލަތައް ހުށަހެޅުނީމަ އަޅުގަނޑުމެންނަށް ބައެއް ތަންތަނުން މީހާ އައިޑެންޓިފައި ކުރެވިގެން އެބަ ތަހުގީގަށް ހައްޔަރުވެސް ކުރެވޭ. އެއީ ގިނަ ތަންތަނުގަ މިހާރު ކެމެރާ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބާވަތު މައްސަލަތަކުގަ މީހުން އައިޑެންޓިފައި ކުރެވޭ. އެހެންނަމަވެސް ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ މި ނިޒާމް އެކުލެވިފަ މި އޮންނަ ގޮތުން ހަމައެކަނި ފުޓޭޖަކަށް ބަލާފަ ވެސް އަޅުގަނޑުމެން ނޯވޭ މީހާގެ މައްޗަށް ދައުވާ ކުރެވޭކަށް. އެއާ ގުޅުން ހުރި ބައިވަރު ކަންތައްތަކެއް އޭގެ ނުހޯދޭ ކަމަށް ވަންޏާ. އެހެން މި ބާވަތުގެ މައްސަލަތަކުގަ ވެސް އަޅުގަނޑު ދަތިތަކެއް އެބަހުރޭ މި މީހުން ޝަރީއަތު ކުރިމައްޗަށް ގޮސްގެން އެ މީހުންނަށް ހުކުމެއް އިއްވުން އެ ކުރަންޖެހޭ މަސައްކަތްތަކުގަ. އެހެން ނަމަވެސް މި ބާވަތު ކުށްތައް ވެސް ވަރަށް ބޮޑަށް އިތުރުވަމުން ދޭ. އެހެންވީމަ މި ފިހާރަތަކުގެ ވެރިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް މިވެސް. މި ސްލިޕް ކޮޅު މިހެން އަދި ދައްކާލިޔަކަސް އެއީ ރަނގަޅު އެއްޗެއް ގޮތުގަ ބައްލަވައި މިކަން ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ އަޅުމެން ނުދެކެން. މި އަޅުގަނޑު އަދި އިތުރުކޮށްލާނެ. މި އަޅުގަނޑު އަނެއް މިހާރު ވަރަށް ބޮޑަށް ފާހަގަކުރޭ ފިހާރަތަކުގެ ވެރިން އެކަމަށް ސަމާލުކަން ދެއްވާކަން ވެސް. އެ ބޭފުޅުން އަނެއް އެގޮތަށް ސްލިޕް ފޮނުވީމަ ބަލާ އަޅުގަނޑުމެން ޝައްކު އުފެދޭ ހިސާބުން މުދާ ދޫނުކޮށް މީހާ ހިފަހައްޓާފަ އަޅުގަނޑުމެން އެބަ މައުލޫމާތު ދޭ. އެ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ހަމަ މީހާ މި ގެނެސްގެން ތަހުގީގުކޮށްފަ ޕީޖީ ވެސް އެބަ ކުރަން. ދެން މި އަޅުގަނޑުމެންނަށް އަނެއް ފާހަގަކުރިހެން އެ ވައިބާ ކޮށްލާ މި ސްލިޕް ކޮޅު ހަމަ އެއްކޮށް ޑިލީޓް އެބަ ކޮށްލެވޭ. އެހެންވެ ވަގުތުން އެމީހުން މި ހަދާ އެއްޗެއް ޑިލީޓް ކޮށްލަނީ. އެހެންވެ އަސްލު ފިހާރަވެރިން އިތުރަށް ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އެއީ އަނެއް ސްލިޕް ފޮނުވާލީމަ ސްކްރީންޝޮޓެއް ނެގުން. ދެން އެ ފައިސާއަކީ ރަނގަޅު ފައިސާއެއްތޯ، އަނެއް އެކައުންޓަށް ވަދެފައިންތޯ، އެ ޔަގީން ކުރުމަށް ފަހު ނޫނީ މުދާ ދޫ ނުކުރަން. ހަމަ މިހާރު ދެން ވަރަށް ގިނަ ފިހާރަތައް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ އެގޮތަށް މުދާ ދޫ ނުކޮށް ހަމަ މީހާ ހިފަހައްޓާ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދޭކަން. އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ގޮތަށް ފާހަގަކުރަން. އާދެ، ވިދާޅުވެއްޖެ މި ފޯނުން ގުޅައިގެން މި ހިންގާ މަކަރާ ހީލަތުގެ މި ފައިސާ ހޯދުމުގެ ކަންކަމަކީ ބޮޑަށް ހަމަ ޖަލު ތެރެއިން މި ފޯނު ކޮށްގެން ހިންގާ މުއާމަލާތެއްގެ ގޮތުގަ. ދެން ޖަލުތެރެއަކީ ދެން ކަރެކްޝަން ސަރވިސްގެ ބެލުމުގެ ދަށުގަ ހުންނަ ތަންތަން، ޖަލުތަކަށް ތަކެތި ވެއްދުމުގަ މި ވައްދާ ފަރާތްތަކުން ނުވަތަ ވެއްދުމުގަ ހުންނަ މި މައްސަލަތައް ވެސް އެ ފަރާތްތަކުން ކުރިއަށް ގެންދޭ. މި ދެންނެވި އެކަން ހުއްޓުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދޭ. އެހެންނަމަވެސް ކޮބާބާއޭ ޖަލުތަކުން ގައިދީން މިގޮތަށް ގުޅައިގެން ފައިސާގެ މުއާމަލާތް ހޯދުމަށްޓަކާ މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ ކަންކަން ކުރިއަށް ގެންދާއިރުގަ ތިބޭފުޅުން މިކަންކަމުގަ މި ގުޅިގެން ކުރައްވާ މަސައްކަތަކީ މި ދެންނެވި ތިބޭފުޅުންގެ ރެކޮމެންޑޭޝަންތަކެއް، މަޝްވަރާތަކެއް ވެސް ކުރެވިގެން ދާނެ ކަންނޭނގެ ކޮބާ އެކަމަށް ކުރެވޭ މަސައްކަތަކީ. އަޅުގަނޑުމެންނަށް މިކަންކަން ފާހަގަކުރެވޭ ހިސާބުން ވެސް ހަމަ އަޅުގަނޑުމެން މިދަނީ ކަރެކްޝަންއާ ގުޅިގެން މިކަންކަން ހުއްޓުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން އަޅުގަނޑުމެން ހަމަ އިންޓެލިޖެންސާ ތަހުގީގު ކުރާ ފަރާތްތަކާ އެންމެން ގުޅިގެން ޖަލުގަ ތިބެގެން މިކަންކަން ކުރަނީ ކޮންކޮން ބައެއްތޯ ބެލުމާ މިކަންތައްތައް އަޅުގަނޑުމެން އަބަދުވެސް ކުރަމުން ދޭ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ކަރެކްޝަނާ ވާހަކަ ދައްކައިގެން މިފަދަ މީހުންނަށް ފޯނު ނުގެންގުޅެވޭނެ ކަހަލަ ގޮތަކަށް އިންތިޒާމު ހަމަޖެއްސެވުމަށް ވެސް ހަމަ އަޅުގަނޑުމެން މިދަނީ ދަންނަވަމުން. މީގެ އިތުރަށް ހަމަ މި އަހަރުގަ މި މަސްތުވާތަކެތި ހުއްޓުވުމަށް ޓަކާ މި ކަނޑައެޅިފައިވާ 12 ޕޮއިންޓް އެކްޝަން ޕްލޭނެއް އެބައޮތް. އެކްޝަން ޕްލޭނުގެ ދަށުން ވެސް ޖަލުތެރޭގަ މި ފޯނު ފަދަ ވަސީލަތްތައް ގެންގުޅުން ހުއްޓުވުމަށްޓަކާ އެ ބޭފުޅުންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް އައިޑެންޓިފައިކޮށް، އެގޮތަށް ހަމަ ފައިސާ މިވަނީ އެލޮކޭޓް ކުރެވިފަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އަހަރު ނިމިގެން ދާއިރުގަ ޖަލުތެރޭގަ މި ހިނގާ ކުށްތައް ހުއްޓުވުމަށްޓަކާ މިދެންނެވި އެކްޝަން ޕްލޭންގެ ދަށުން މި ކަނޑައެޅިފައިވާ ފައިސާގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފައިގެން މިކަންކަން ހުއްޓުވިގެން ދާނެ ކަމަށް. އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ޖަލުތެރެއިން މިކަންކަން ހުއްޓުވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި ހުށަހެޅޭ މައްސަލަތަކުގެ އަދަދު ވަރަށް ބޮޑަށް ހަމަ ދަށްވެގެން ދާނެ. އެ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ހަމަ ހުށަހެޅުނު މައްސަލަތަކަށް ބަލާއިރު ގާތްގަނޑަކަށް 90% މައްސަލައެއްގަ ހިމެނޭ މީހުން އައިޑެންޓިފައިވެ، އެ ކަންކަން ބަލަމުން އަޅުގަނޑުމެން ދާއިރުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ ހަމަ ހުރިހާ ކޯލްތަކެއް ވެސް އައިސް މި ހުންނަނީ ހަމަ ޖަލުތެރެއިން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަދި އެކަން ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމެއް. އެކަން ހުއްޓުވެއްޖެ ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް މިކަމުގަ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ހަމަ އިނގޭތޯ މި ޖަލު ތެރެއިން މިހާ ގިނަ އަދަދަކަށް މި ކޯލް ކޮށްގެން މިކަންތައް މި ގިނަ މީހުން މި ފައިސާ މި މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ ކަންކަން ކުރިއަށް ގެންދާއިރުގަ ޖަލުގެ ބޭރުން ކިހާ ވަރަކަށް މިދެންނެވި އާއްމު މުޖުތަމަޢުގެ ތެރޭގަ މިގޮތަށް ހަމަ ފޯނުން ގުޅައިގެން އެއްވެސް ވަރަކަށް މި ކިހާ ވަރަކަށް ތިބޭފުޅުންނަށް މިކަންކަން ފާހަގަކުރެވޭތޯ؟ މިހާރު އެބަހުރި އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވިފަ ރާއްޖޭގެ ހަމަ ދެ ސަރަހައްދަކުން ވަރަށް ބޮޑަށް މިކަންކަން އިތުރުވަމުން ދާކަން. ހާއްސަ ގޮތެއްގަ ޅ. އަތޮޅު ހިސާބުން ލާމު އަތޮޅު މިތަންތަނުން އޭގެ އިތުރަށް ހަމަ އައްޑޫ އަތޮޅުން ވެސް އެބަހުރި އަޅުގަނޑުމެންނަށް މިކަންކަން ފާހަގަކުރެވޭ. އެއީ އަޅުގަނޑުމެންނަށް ބޮޑަށް ފާހަގަކުރެވިގެން މީހުން ހޯދޭއިރު އަޅުގަނޑުމެންނަށް މި ހުންނަނީ ހަމަ އެއީ މީހުންނަކީ ހަމަ ޖަލުގަ އުޅެފަ އެކި ކުށްތަކުގަ ޖަލުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން އުޅުމަށްފަހު ރިލީޒް ވެފަ ތިބޭ މީހުން ކަމަށް ފާހަގަކުރަނީ. އެހެންވީމަ މި މީހުން ވަރަށް ބޮޑަށް ޓްރޭން ވެގެން މި ނުކުންނަނީ މިފަދަ ކަންތައްތައް ކުރަން. އެހެންވީމަ މިހާރު މި ކްރައިމް ހަމަ އިތުރުވެގެން އެބަދޭ، ޖަލުން ނޫނަސް އެހެން ދިމާތަކުން ވެސް މިކަން ކުރަމުން އެބަދޭ. އެހެންވީމަ މިއަކީ މިކަހަލަ ކަންތަކީ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހުއްޓުވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ފުލުހުން ނުކުމެ މަގުމަތީ ޕެޓްރޯލް ކުރިޔަކަސް މިކަމެއް ނުއެއް ހުއްޓޭނެ. މިކަން ހުއްޓުވުމަށްޓަކާ އެންމެ ބޮޑު ހަމަ ސަމާލުކަމެއް ދެއްވަން ޖެހޭ ފަރާތަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުން. އެއީ މިދެންނެވި މިގޮތަށް މިކަންކަމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކުޑަކުޑަ ފަރުވާކުޑަ އަމަލެއްގެ ސަބަބުން އަސްލު މިކަން މި ދިމާވަނީ ބޮޑަށް. އެހެންވީމަ ވީހާވެސް ބޮޑަށް މިކަހަލަ ފައިސާގެ މުއާމަލާތްތައް ކުރައްވާއިރު ވީހާވެސް ބޮޑަށް ބައްލަވައިގެން މީ ސައްހަ ކަމެއްތޯ މި ކުރެވެނީ، ރަނގަޅު މީހަކާތޯ މި ވާހަކަ ދެކެވެނީ، މީހާ ބޮޑަށް ފެނިދެނިވެ، ރައްޓެހި ރަހުމަތްތެރިކަން ނޫނިއްޔާ ވިޔަފާރީ ގޮތުން ވެސް ކޮންމެސް ވަރެއްގެ ގުޅުމެއް އޮންނަ ފަރާތަކާ މެދު މިކަހަލަ ބޮޑެތި ފައިސާގެ މުއާމަލާތްތައް ހިންގަން ޖެހޭނެ. އެހެންވީމަ އެކަންކަން އަޅުގަނޑުމެން މިހާރު ބޮޑަށް ސަމާލުކަން ދެއްވާފި ކަމަށް ވަންޏާ މިކަން ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑުމެން ޓީވީ ރޭޑިއޯތަކުންނާ ނޫސް މަޖައްލާތަކުން މިހެން ހުންނަ މައުލޫމާތުތައް އެބަޖެހޭ މި އަޑުއަހާ ފަރާތްތަކުން ވެސް އެހެން ފަރާތްތަކަށް ވެސް ފޯރުކޮށްދޭން. ސޯޝަލް މީޑިއާގަ އަޅުގަނޑު މި ޝެއާކުރާ މައުލޫމާތު ވެސް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އެބަޖެހޭ ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭން. އެކަން އަޅުގަނޑުމެންނަށް އެންމެން ގުޅިގެން ކުރެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މިކަން ހުއްޓުވުމުގަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ ވަސީލަތްތައް ވެސް މި ބޭނުން ކުރަނީ އެންމެ ރަނގަޅު ގޮތު ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރޭ. އެއީ މި ބާވަތުގެ މައުލޫމާތު މިކަހަލަ ރައްޔިތުންނަށް ފައިދާ ހުރި މުހިއްމު މައުލޫމާތު ވެސް އެބަޖެހޭ ގިނަ އަދަދަކަށް ޝެއާ ކުރަން. އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުރި ބައެއް ފަރާތްތަކުން މިގޮތަށް ފޯން ކޯލެއް، ސްކޭމް ކޯލެއް އައިސް ކަމަށް ވަންޏާ އެ ރެކޯޑްކޮށްފަ އާއްމު ރައްޔިތުންނަށް އެބަ ދޫކޮށްލައްވާ. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑަށް ރައްޔިތުން އެބަ މިއެއްޗެހި އަޑުއަހައިގެން އެބަ ހޭލުންތެރިކަން އުފެދޭ. އެހެންވީމަ މިފަދަ ކަންތައްތައް މިގޮތަށް މުޅި ރައްޔިތުން ގުޅިގެން ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ މިކަން ވަރަށް ބޮޑަށް ދަށްވެގެން ދާނެ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާ ކޮށްލަމުން މިދަނީ މަކަރާ ހީލަތުން އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތައް ހުއްޓުވުމަށްޓަކާ ފުލުހުން ކުރަމުން އަންނަ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. އަދި ކުރިއަށްވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަ ހުރި، ކުޑަ ވަގުތުކޮޅަކަށްފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކަށް ހީވެފަ މި އޮންނަނީ ކޮވިޑް 19އަކީ ހުސްއެކަނި ފުއްޕާމެޔަށް ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެކޭ. މިއާ ޚިލާފަށް ކޮވިޑް 19އަކީ ހަށިގަނޑުގެ ހަމަ ވަރަށް ގިނަ އެކި ގުނަވަންތަކަށް އަސަރު ކުރާ ބައްޔެއް. ފުއްޕާމެޔަށް ބަލާލި ކަމުގަ ވިޔަސް ކޮވިޑް 19އިން ހަމަ އާދައިގެ ނިއުމޯނިއާއަކަށްވުރެ ބޮޑަށް ހަމަ ސިވިއާ ނިއުމޯނިއާއެއް ޖެހި، ފުއްޕާމޭގަ އޮކްސިޖަން ނުހިފަހައްޓާ ހިސާބަށް އެބަދޭ. އޭގެ އިތުރަށް މިސާލަކަށް ހިތަށް މި އަންނަ ބަދަލުތައް، ހިތުގެ ހިނގުމަށް ބަދަލު އާދޭ، ހިތުގެ މަސްގަނޑަށް އެކި ކަހަލަ ގެއްލުންވޭ. އަދި ހިތުގެ ޕަމްޕިންއަށާ ބްލަޑް ޕްރެޝަރ ނުހިފެހެއްޓުމާ މިކަހަލަ އެތައް ބައިވަރު ކަންތައްތައް ދިމާވޭ. މިއާއެކު ލޭހޮޅިތަކަށް މި އަންނަ ބަދަލުތައް. މިހާރު ފުއްޕާމޭގެ ލޭހޮޅިތަކަށް ވެސް ހަމަ ލޭ ގަނޑުވެދާނެ. ހަށިގަނޑުގެ އެހެން ކޮންމެ ގުނަވަނެއްގެ ވެސް ލޭ ގަނޑުވުމަކީ ހަމަ، މި ލޭހޮޅިތަކަށް ލޭ ގަނޑުވުމަކީ ހަމަ ކޮވިޑާ ގުޅިފަ ހުރި ކަމެއް. ދެން މީގެ އިތުރަށް ސިކުނޑީގެ އެކި ކަންތައްތައް، މިސާލަކަށް ސްޓްރޯކް ހަމަ ޖެހުން، ހޭވެރިކަމަށް ބަދަލު އައުން، އަދި ކިޑްނީ، ލިވަރ، ހަށިގަނޑުގެ ހަމަ ކޮންމެ ގުނަވަނަކަށް ވެސް ކޮވިޑުން އަސަރު ކޮށްފާނެ. އަދި ކޮވިޑް ބަލި ހަމަ އެކަނި މި ރިކަވަރ ވިޔަކަސް، ކޮވިޑް ބަލިން ރިކަވަރ ވާން އެކި މީހުން އެކި މުއްދަތު އެބަ ނަގާ. އެ ބޭފުޅެއްގެ އުމުރާ، އެ ގަވާއިދުން ދިގު މުއްދަތަށް ކުރާ ބޭހާ، އަދި އެ ޑިޒީޒް ސިވިއަރިޓީއާ އެއްކޮށް. އެހެންވީމަ އަދި ބަލި ރަނގަޅުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ބަލި މީހުން އެބަ އާދޭ ހަމަ ވަރުބަލިކަން އިހްސާސް ކުރެވޭތީ ނޫނީ ބޮލުގަ ރިއްސާތީ، މި ބޯ އަނބުރާތީ، މިކަހަލަ އެތައް އަލާމާތްތަކާ އެއްކޮށް. އެހެންވީމަ އަދި މި އަލާމާތްތައް ހަމަ 2-3 މަސް ވެސް ދިގުލައިގެން ދޭ. މީގެ އިތުރަށް ނަފްސާނީ ގޮތުން ވެސް ހަމަ ވަރަށް ބޮޑު އަސަރުތައް ކުރޭ ކޮވިޑް ބަލި ތަހައްމަލް ކުރި މީހުން. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކޮވިޑަކީ ހުސް އެކަނި ފުއްޕާމެޔަށް ޖެހޭ ނުވަތަ ނޭވާލާ ނިޒާމަށް އެކަނި ޖެހޭ ބައްޔެއް ނޫނޭ. ކޮވިޑަކީ ހަމަ ސިމްޕަލް ވައިރަސްއެއް ނޫނޭ. އެއީ ސިމްޕަލް ވައިރަސްއަކަށްވުރެ ބޮޑު، ފުދޭވަރެއްގެ ސިވިއަރ ޑިޒީޒް ޖައްސާ ވައިރަސްއެކޭ. އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ މަކަރާ ހީލަތުން އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތައް ފެންމަތިވަމުން އަންނައިރުގަ އެފަދަ ކަންކަން ހުއްޓުވުމަށްޓަކާ ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތައް އަދި އެފަދަ ކަންކަމަށް ސަމާލުކަން ދޭންވީ މިންވަރާ ގުޅޭ ގޮތުން. އަދިވެސް އެއްފަހަރު ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، ވިދާޅުވެއްޖެ ހަމަ މި އޮޅުވާލައިގެން ފައިސާގެ މުއާމަލާތްތައް ކުރުމުގަ ހާއްސަ ގޮތެއްގަ ބޮޑަށް މި ފާހަގަކުރެވޭ ދާއިރާތައް ސަރަހައްދުތައް ވެސް ހަމަ ވިދާޅުވެ ދެއްވައިފި އިނގޭތޯ. އަނެއް އަދި ގިނަ ފަހަރަށް ހަމަ މި ފޯނުން ގުޅައިގެން މިފަދަ މުއާމަލާތްތައް ކުރާއިރުގެ އެ ނަންބަރަކީ، ކުރިން ވެސް ވިދާޅުވެއްޖެ މި ބޮޑަށް މި ފާހަގަކުރެވެނީ ބިދޭސީންގެ ނަންނަމުގަ ނަގާފަ ހުންނަ ނަންބަރުތަކެއްގެ ގޮތުގަ. މިފަދަ ނަންބަރުތަކަކީ ކޮންމެވެސް ޚިދުމަތް ދޭ މި ސަރވިސް ޕްރޮވައިޑާގެ ހަމަ ރަޖިސްޓްރީ ކޮށްގެން ނެގޭ ނަންބަރުތަކެއް ނުވަތަ އެފަރާތުގެ ވަރަށް ޒާތީ މައުލޫމާތަކެއް ނެގުމަށްފަހުގަ ދޫކޮށްފަ ހުންނަ ނަންބަރުތަކެއް. މިފަދަ ނަންބަރުތަކަށް ތިބޭފުޅުން މިފަދަ މުއާމަލާތްތައް ހިންގުމާ އެކީގަ ކިހިނެއްބާއޭ އެފަދަ މި ނަންބަރުތަކާ މެދު ތިބޭފުޅުން އަމަލު ކުރައްވަނީ؟ ކިހާވަރަކަށް ޚިދުމަތް ކަނޑާލާ އެފަދަ ކަންކަން މި ހުއްޓުވުމަށްޓަކާ މި ސަރވިސް ޕްރޮވައިޑާ ގުޅިގެން ކުރެވޭ މަސައްކަތެއް ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ތި ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ނަންބަރުތައް އަޅުގަނޑުމެން މިދަނީ ލިބެމުން. ދެން އެ ނަންބަރުތައް ހަމަ ލިބުމާއެކީ އަޅުގަނޑުމެން އެކަމަކަށް އެ ނަންބަރެއް ނަގާފަ ސަރވިސް ޕްރޮވައިޑަރަކާ ގުޅިގެން އެ ނަންބަރުތައް ބްލޮކް ކުރުމަށް މަސައްކަތްތަކެއް ކުރަމުން ދަން. އެގޮތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ ނަންބަރުތައް ގާތްގަނޑަކަށް 1305 ނަންބަރެއް މިހާރުވެސް ވާނީ ސަރވިސް ޕްރޮވައިޑަރތަކަށް ފޮނުވައިގެން ބްލޮކް ކޮށްލެވިފަ. އޭގެ އިތުރަށް އޭގެ IMEI ބްލެކް ލިސްޓް ކުރުމަށް ވެސް ގާތްގަނޑަކަށް 374 ނަންބަރެއް އަޅުގަނޑުމެން ވާނެ ސަރވިސް ޕްރޮވައިޑަރތަކަށް ފޮނުވިފަ. ދެން މި ނަންބަރުތައް އަޅުގަނޑަށް ފާހަގަކުރޭ، އެ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކުން ވެސް ހަމަ އެ ނަންބަރުތައް ބްލޮކް ކުރަމުން ގެންދާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންނަމަވެސް އަޅުގަނޑު މީގެ މި ހިތާމަ ކުރާ ކަމަކީ، އެ ބިދޭސީން، މިސާލަކަށް ދިވެހިރާއްޖެއަކީ ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީން އުޅެމުންދާ ގައުމަކަށް ވާއިރު، ވަރަށް ގިނަ އަދަދެއްގެ ބިދޭސީންގެ ނަމުގަ ހުރިހާ ދިމާލަކުން ދޭ. އަޅުމެން ރާއްޖޭގަ ހިދުމަތް ފޯރުކޮށްދޭ ދެފަރާތެއް އޮންނައިރު، ދެފަރާތުން ވެސް އެބަދޭ ވަރަށް ގިނަ ނަންބަރުތަކެއް ދޫކޮށްފަ. މިސާލަކަށް އެކެއްގެ ނަމުގަ 800 ނަންބަރު ދޫކޮށްފަ އޮތުމަކީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ. އެއީ އާއްމު ގޮތެއްގަ މިހާރު ކްރައިމް ކުރުމުގަ ހަމަ ވަރަށް ބޮޑަށް ބޭނުންކުރާ ވަސީލަތެއް ގޮތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރެވެނީ މި ސަރވިސް ޕްރޮވައިޑަރތަކުން މި ދީފަ ހުންނަ ވަސީލަތްތައް. ނަންބަރުތަކާ އެއްޗެހި ބޭނުންކޮށްގެން ވަރަށް ގިނަ ކްރައިމް ކުރުމަށް އެބަ ބޭނުން ކުރަމުން. ދެން މި ކޮންމެ މައްސަލައެއް ހުށަހެޅިގެން އަޅުގަނޑުމެން ތަހުގީގު ކުރަމުން ދާއިރުގަ އެ ނަންބަރަކީ އެ ކާކުގެ ނަންބަރެއްތޯ އެބަ އައިޑެންޓިފައިކޮށް، އެ ތަހުގީގަށް އެ ގުޅުވާލާ ކަންތަކު ތެރޭގަ އެ ނަންބަރަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑު ބަލާއިރުގަ ކޮންމެސް ބިދޭސީއެއްގެ ނަމުގަ ގިނަ ފަހަރު އެ ބިދޭސީގެ ވެސް ފުރިހަމަ މައުލޫމާތެއް ނޯވޭ ލިބޭކަށެއް. އެ މައުލޫމާތު ވެސް މި ހުންނަނީ އޮޅުވާލެވިގެން ނަގާފަ. އެހެންވީމަ، ސަރވިސް ޕްރޮވައިޑަރތަކުން މި ފޯރުކޮށްދޭ ނަންބަރުތައް އެބަ ޖެހޭ ރަޖިސްޓްރީ ކުރެވިފަ. އަޅުގަނޑުމެންގެ ތަހުގީގުތަކަށް އެ ހޯދޭ މައުލޫމާތުތަކަށް އެ ފުރިހަމަ ކުރަން ޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރެވިފަ އޮންނަން ޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަކީ ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް. 800 ނަންބަރު އެކެއްގެ ނަމުގަ ދޫކޮށް ކުރުމަކީ ހަގީގަތުގަ ވެގެން ވާނެ ގޮތެއް ނޫން. އެ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މިކަން ކުރަމުންދާ ގޮތް. ހާއްސަ ގޮތެއްގަ އަވަށްޓެރި ގައުމުތަކަށް އަޅުގަނޑުމެން ދިވެހިން ގޮސް އުޅޭއިރު އަޅުގަނޑުމެންނަށް ފަސޭހައެއް ނޫން ނަންބަރުތައް ނަގާކަށެއް. އެހެންނަމަވެސް ރާއްޖޭގަ މިކަން މި އޮންނަނީ ވަރަށް ފަސޭހަ ކަމެއް ގޮތުގަ. އެހެންވެ މިއީވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އަޅުގަނޑަށް މިފަދަ މައްސަލަތައް މި ގުޅާގެން ފައިސާ ހޯދުމާ މިފަދަ މި މައްސަލަތައް ގިނަވެގެން ދިއުމާއެކީގަ، ތިބޭފުޅުންގެ ފަރާތުން ވަރަށް ބޮޑަށް ފަހުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އަންނަ އެއްކަމެއް މި ޑޮލަރުގެ މުއާމަލާތް ނުވަތަ ޑޮލަރު މާރު ކުރުމުގެ ނަމުގަ މި ދިވެހި ފައިސާ މުއާމަލާތް ކުރުމާ ދެން ނޫންވެސް ހަމަ ޑޮލަރު މާރު ކުރުމުގެ ނަމުގަ ފައިސާ ހޯދުމުގެ ކަންކަން. މިފަދަ މައްސަލަތައް މި ކިހާ ވަރަކަށް ތިބޭ މި ކުރިމަތިވޭތޯ؟ އަދި މިދެންނެވި ޑޮލަރު މާރު ކުރުމުގެ ނަމުގަ ޑޮލަރުގެ މުއާމަލާތުގެ ނަމުގަ މި ފައިސާ ހޯދުމުގެ މައްސަލަތަކުގަ ކިހާ ވަރަކަށް މިފަދަ މައްސަލަތައް ކުރިމަތިވޭތޯ އެ ފޯނުން ގުޅާގެން ހިންގާ މުއާމަލާތުގެ އިތުރުން؟ އާދެ، މި ފަހުން އަޅުގަނޑުމެންނަށް ފާހަގަވާން ފެށި މި މައްސަލައެއް މި ޑޮލަރުގެ މުއާމަލާތުގެ މައްސަލަތައް. މި އަޅުގަނޑުމެންނަށް ދެން ފަހުން ފާހަގަކުރަނީ މި ޑޮލަރުގެ ބްލެކް މާކެޓުން އުފެދިގެން އަނެއް ސޯޝަލް މީޑިއާ ގުރޫޕްތަކުގަ މާކެޓްކޮށްގެން އެ ވިޔަފާރި ކުރަމުންދާ ކަމަށް. އެހެންނަމަވެސް އެމްއެމްއޭ ގާނޫނު ބުނާ ގޮތުން މި އަނެއް މި ޑޮލަރުގެ ވިޔަފާރި ކުރެވެނީ ހުއްދަ އޮންނަ ވަކި ފަރާތަކަށް އަދިވެސް ވަކި ރޭޓެއްގެ. އެހެންނަމަވެސް މި މިހާރު ޑޮލަރުގެ އެހެންނަމަވެސް ބްލެކް މާކެޓެއް ހެދިގެން އޭގެ ތެރެއިން އަނެއް ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކުގެ ގުރޫޕްތައް ހެދިގެން އެ ވިޔަފާރި ކުރަމުން އެބަދޭ. މި ގުރޫޕްތަކުގެ ބޭނުން އަސްލު މިހާރު މި އަނެއް މި މަކަރާ ހީލަތުގެ މި ސްކޭމް ކޮށްގެން އަދި މަކަރާ ހީލަތު ގުޅޭ މީހުން މި ބޭނުން ކުރަނީ. އަނެއް ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ އެ ގުރޫޕްތަކުގެ ޑޮލަރު އަގުހެޔޮކޮށް މިހާރު އިން ބްލެކް މާކެޓުގަ އޮންނަ ރޭޓަށްވުރެ އަގުހެޔޮކޮށް އަނެއް އެބަހުއްޓޭ ކިޔާ ތިމަންނަމެން މި އެބަހުއްޓޭ ވިއްކާނަމޭ ބުނެގެން މި ދެން މި ކޮވިޑާ ގުޅިގެން ވެސް ޑޮލަރު ވަރަށް ބޮޑަށް ޑިމާންޑް ބޮޑުވެފަ މިއޮތީ. އެހެންވީމަ އެގޮތަށް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މިހާރު އެބަ ފާހަގަކުރެވޭ މި ސްކޭމް ކޯލްއާ ހަމަ މި އެއްވަރަކަށް ގާތްގަނޑަކަށް މި ޑޮލަރުގެ މުއާމަލާތު ކޮށްގެން މީހުންނަށް މި މަކަރާ ހީލަތުން ފައިސާ ހޯދާކަން. ހަމަ މި ޑޮލަރު ދޭނަމޭ ކިޔާފަ ހަމަ ޓްރާންސްފާ މި ކޮށްލެވެނީ އަނެއް މި ދިވެހި ރުފިޔާ. ކޮށްލާ ހިސާބުން ދެން އެ މީހާގެ ހަބަރެއް ނުވާނެ. ދެން އަޅުގަނޑުމެން ވެސް އެ ބަލާލާއިރު މި ގުރޫޕްތަކުގެ މި އޮންނަ މި ނަންބަރު މި ވައިބާ ނުވަތަ ޓެލެގްރާމް ގުރޫޕެއްގެ އެ ޖޮއިން ވެގެން ވަކި ނަންބަރެއްގެ ނަމުގަ ހުއްޓަސް އެހެން މީހަކު މި ބޭނުން ކުރަނީ. އެހެންވެ މިކަހަލަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަ ހަގީގަތުގަ މި ވިޔަފާރިގެ މުއާމަލާތެއް ގޮތުގަ ޑޮލަރު ވިޔަފާރި ކޮށްގެން މި އެމީހާ އައިޑެންޓިފައި ކުރުމުގަ އަދި މާބޮޑު އުނދަގޫތަކެއް ދިމާވޭ. އެހެންވެ މީ މިހާރު ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ އިތުރަށް އަޅުގަނޑުމެން ރައްޔިތުން ހަމަ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް ފާހަގަކޮށްލަން. ދެން އެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ މިވެސް ހަމަ އަޅުގަނޑުމެން މިހާރު ހަމަ އިތުރުވަމުން ދާ މައްސަލަތަކެއް. މި މައްސަލަތައް ވެސް ގާތްގަނޑަކަށް 1.4 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ގެއްލުން ބައެއް ފަރާތްތަކަށް ލިބިފައި ހުރި. މިފަދަ ކޭސްތަކުގެ ތެރެއިން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ފާހަގަކުރެވުނު ގާތްގަނޑަކަށް 72 ކޭސްއެއް ހުށަހެޅިފައި ވާއިރުގަ، އެ 72 ކޭސްގެ ތެރެއިން ގާތްގަނޑަކަށް 1.4 މިލިއަން ވަރު ފައިސާ މުއާމަލާތްތަކެއް އެބަހުރި ކުރެވިފަ މީހުންނަށް ގެއްލުން ލިބިގެން އަޅުގަނޑުމެންނަށް ހަމަ މައްސަލަތައް ހުށަހަޅާ އެބަހުރި. އެހެންވެ މީވެސް ހަމަ މިހާރު ކަން އައިސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އިތުރުވަމުންދާ ކަމެއް ގޮތުގަ ފާހަގަކުރަން ކޮށްލަން. ދެން ހަމަ އެއާއެކީގަ މިކަމަށް ވެސް އެބަ ޖެހޭ ރައްޔިތުން ވަރަށް ބޮޑަށް ހޭލުންތެރިވާން. ދެން ގިނަ ފަހަރު މި ކުރެވޭ މުއާމަލާތަކީ އަސްލު ޑޮލަރުގެ އޮންނަ ހަމަ އަގުގައެއް ނޫން މި ވިއްކަނީ ވެސް. އެހެންވީމަ ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް މައްސަލަ ތަހުގީގު ކުރިޔަށް ގެންދަން ބަލާއިރުގަ އެމްއެމްއޭއިން ކަނޑައަޅާފަ އޮންނަ އަގަށްވުރެ ބޮޑު އަގުގަ ޑޮލަރު މި ވިއްކަނީ. އެއީވެސް އަނެއް ގޮތުން ބަލާފަ ގާނޫނީ ގޮތުން ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވެ މިކަމަށް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ހަމަ ރައްޔިތުން ހޭލުންތެރިވާން. މިހެން ސޯޝަލް މީޑިއާގަ މި ހުންނަ ޕްލެޓްފޯމްތަކުގެ ތެރެއިން ޑޮލަރު ގަތުމާ ވިއްކުމާ މިކަންކަމަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ހަމަ ތަރުހީބު ދޭ ކަމެއް ނޫން ކުރިޔަށް ގެންދާކަށް. އެހެންނަމަވެސް، ޑޮލަރު ހޯދުމުގެ ދަތިތަކެއް ދިމާވުމާ ގުޅިގެން މި ދޭތެރެއިން ހަމަ ވަރަށް ބޮޑަށް މިކަމުގެ ތެރެއަށް ވަރަށް ގިނަ ފަރާތްތައް ޝާމިލްވެގެން ހަމަ ގެއްލުންތަކެއް ލިބެމުން ދިޔައީ. އެހެން މީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މިއަދު ހަމަ އަޅުގަނޑުމެން ވިސްނާލާފަ ނޫނިއްޔާމު ކުރިއަށް ނުދިޔުން ރަނގަޅު ކަމެއް ގޮތުގަ ފާހަގަކުރަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ތި ފާހަގަކުރައްވާހެން ހަމަ ކޮވިޑާ ގުޅިގެން އޮންލައިންކޮށް މުއާމަލާތް، ފައިސާގެ މުއާމަލާތްތައް ކުރުން މިވަނީ ވަރަށް ބޮޑަށް އިތުރުވެގެން ގޮއްސަ. މިގޮތުން އޮންލައިންކޮށް އަޅުގަނޑުމެން ޓްރާންސެކްޝަންތައް ހަދަމުން ގެންދާ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ދިމާވާ ކަމެއް މި ފައިސާ ޖަމާކުރަން ޖެހޭ އެކައުންޓު ނޫން އެހެން އެކައުންޓްތަކަށް ވެސް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މި ފައިސާ ޖަމާކުރެވޭ ފަހަރު އާދޭ. އެހެންނަމަވެސް، ޖަމާކުރެވުނު ކަމަކަށް ވީނަމަވެސް ދެން ހިސާބުން އެ މުއާމަލާތް އަޅުގަނޑުމެން ނިންމާލާ ފަހަރު އެބަ އާދޭ. މިހެން މި ދެންނެވީ، ބައެއް ފަރާތްތަކުން ހިތަށް އަރާފާނެ އޮޅިގެން ފައިސާ އެކައުންޓަކަށް ޖަމާކުރުން މި އެއީ ކުށަކަށް ވެދާނެ ބާއޭ، ކުށެއްގެ އަމަލަކަށް އެއްވެސް ވަރަކަށް އެފަދަ މުއާމަލާތްތައް ހިމެނިގެން ގޮސްދާނެ ބާއޭ. މިއީވެސް ވަރަށް ގިނައިން މިހާރަކަށް އައިސް ހުށަހެޅެމުންދާ މައްސަލައެއް ދެން. ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް މި ރަނގަޅަށް އެ ފޮނުވާލެވެނީ ކޮން އެކައުންޓް ނަންބަރެއްކަން ޔަގީން ނުކުރެވި، ގިނަ އަދަދަކުން އެބަހުރި ފައިސާ ޖަމާކުރެވިފަ. ދެން މިފަދަ މައްސަލަތައް ހުށަހެޅުނީމަސް އެންމެ މުހިއްމު ކަމަކީ ފުރަތަމަ ކަމަކަށް ހަމަ ބެންކް އޮފް މޯލްޑިވްސް އެކަންކަން ރިޕޯޓް ކުރުން. ރިޕޯޓް ކުރުމަށް ފަހު އެ ބެންކް އޮފް މޯލްޑިވްސުން އަންގާ ގޮތެއްގެ މަތިން ދެން އެބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ މިގޮތަށް އޮޅިގެން ޓްރާންސްފާ ކުރެވޭ ފައިސާތައް ވެސް އެ ވެރިފަރާތަށް ހޯދަ ދެއްވުމަށްޓަކާ. ދެން އެގޮތުން ހަމަ ބެންކުން އެ ފައިސާގެ އެ ޓްރާންސްފާ ކުރެވުނު ފަރާތާ އެ ވިކްޓިމައިޒްވި ފަރާތާ ކޯލް ކޮންފަރެންސެއް ހަދައިގެން ދެފަރާތް ވާހަކަ ދައްކައިގެން ގިނަ ފަހަރު އެބަހުރި ވަރަށް ގިނަ މައްސަލަތައް ހައްލުވެސް ކުރެވިފަ. އެހެންނަމަވެސް ބައެއް ފަހަރުގަ ފައިސާ ލިބޭ ފަރާތުން އެ ފައިސާ ޓްރާންސްފާ ކުރަން، ރިޓާން ކުރަން މި މީހުން އެބަ ދެކޮޅު ހަދާ. މި ބާވަތުގެ މައްސަލަތައް ވެސް އެބަހުރި އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ. އެހެންވީމަ މި ހުންނަ މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ޕޮލިސްއަށް ހުށަހެޅުނީމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކައިގެން ވެސް އެބަހުރި ހައްލުވެފަ. ދެން މިކަމަކީ ވެސް އެހެން މީހެއްގެ ފައިސާ، އެހެން މީހެއްގެ ނުރުހުމުގަ އަދި އޮޅިގެން ޓްރާންސްފާ ކުރުނު އެއްޗެއް ވިޔަސް އެ ބޭނުމަށް އަސްލު ހަގީގަތުގަ ނުކުރެވޭ، ކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެއީ ތަހުގީގު ކުރެވޭ ޖިނާއީ މައްސަލައެއް ގޮތުގަ ތަހުގީގު ކުރެވިގެން ދާނެ މައްސަލައެއް. އެހެންވެ މި އަޅުގަނޑުމެން ހަމަ ބޮޑަށް އިލްތިމާސް ކުރަނީ މިގޮތަށް އޮޅިގެން ޓްރާންސްފާ ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އެ ފައިސާ އަވަހަށް އެ ފައިސާގެ ވެރިފަރާތަށް ރައްދު ކުރައްވާށޭ. އިތުރަށް މީގެ ބޮޑު މައްސަލަތަކެއް ޖެހި ތަހުގީގުކޮށް މީހުން ހައްޔަރުކޮށް އެ މީހުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅާކީ އަޅުގަނޑުމެން މާ ބޮޑަށް ބޭނުންވާ ކަމެއް ނޫން. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ބޭނުންވަނީ ވިޔަސް ބޮޑަށް ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭނެ. އަޅުގަނޑުމެން މިހެން ދިމާވާ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ބޮޑަށް މަސައްކަތް ކުރަނީ ދެފަރާތަށް ވާހަކަ ދައްކައިގެން އެ ޓްރާންސްފާ ކުރެވުނު ފައިސާ އަނެއް ފަރާތަށް އެ ރިޓާން ކުރެވުނީ. އެއޮތީ އެ މައްސަލަ ހައްލުވެފަ. އެހެންވީމަ އެއީ އަޅުގަނޑު އިލްތިމާސް ކުރަން ހަމަ ގޮތަށް ފައިސާ އޮޅިގެން ޓްރާންސްފާ ކުރެވިއްޖެ ކަމަށް ވަންޏާމަ އެ ފައިސާގެ ވެރިފަރާތަކަށް އެ ފައިސާ ހަވާލު ކުރުން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް މިފަދަ އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ ކަންކަމުގެ ވާހަކަ ދައްކާއިރު ކުރިންވެސް ތިބޭފުޅުން އިޝާރާތް ކުރައްވައިފި ބައެއް ފަހަރު މުދާ ސަޕްލައި ކުރުން ނުވަތަ މުދާ ގަތުމުގެ ނަމުގަ ވެސް މިފަދަ ކަންކަން ހިނގާފައި އެބަހުރި. ކިހިނެއްބާ މުދާ ގަތުމުގެ ނަމުގަ ނުވަތަ ސަޕްލައި ކުރުމުގެ ނަމުގަ މިފަދަ މުއާމަލާތް ހިނގަނީ ކިހިނެއްބާއޭ؟ އާދެ، މި އެފަދަ މައްސަލަތައް އަޅުގަނޑުމެން ފާހަގަކުރަނީ ކޮންމެސް ސަފާރީއެއްގެ ނުވަތަ ރިސޯޓު މި ސަޕްލައި ކުރާ މީހެއްގެ ފަރާތުން މި ގުޅަނީ ފިހާރައަކަށް. މި ގުޅާފަ ނުވަތަ ރެސްޓޯރެންޓަކަށް ނުވަތަ ކެފޭއަކަށް ގުޅާފަ މި ތިމަންނަމެން މިއަދަށް އެބަ ބޭނުންވޭ މި ބާވަތުގެ އަނެއް މުދާތަކެއް. މި ފިހާރަ ގުޅުވާފަ މި ތިމަންނަމެންގެ މި މުދާތައް އެބަ ބޭނުންވޭ މި އަނެއް މިއަދު. މި އެއްޗެއް އަޅުގަނޑުމެންނަށް ކޮންމެހެންވެސް ފޮނުވަދޭށޭ، ފައިސާގެ ތިމަންނަމެންނަށް މައްސަލައެއް ނޫނޭ. މި ދެން އެ ފިހާރަޔަކުން އެ ބުނާ އެ ލިސްޓެއް ފޮނުވައިގެން އަނެއް މުދާ ތައްޔާރުކޮށްފަ ފޮނުވާ ހިސާބަށް ދިޔަ ބުނާ އަދި ތިމަންނަމެން އެބަ ބޭނުންވޭ ވަކި ވައްތަރެއްގެ ޔޯގަޓެއް ނުވަތަ ވަކި ވައްތަރެއްގެ ފެނެއް. މި ތިމަންނަމެންގެ އަނެއް ކަސްޓަމަރުން ނުވަތަ ޓޫރިސްޓުން ބޭނުން ކުރަނީ މި ވައްތަރުގެ ޔޯގަޓެއް. ތިމަންނަމެން ނަގަނީ ވަކި ތަނަކުންނޭ އެއްޗިހިތައް. އެހެން އެއްޗިހިތައް މި އެ ކޮންޓެކްޓް ނަންބަރު ފޮނުވާލީމަ މީހާ ގުޅައިގެން އެ އެއްޗިހިތަކާ އެކީގަ ތިމަންނަމެންނަށް ތި އެއްޗިހިތައް މިކޮޅަށް ފޮނުވަދޭށޭ އިތުރު 20% ނުވަތަ 50% އެ ލާފަ. ދެން އެހެންވެ އެގޮތަށް ބުނެގެން މި އިތުރަށް މި ދައްކަން ޖެހޭ ޔޯގަޓެއް ނުވަތަ ފެނަށް މި 15,000 ނުވަތަ 20,000 މި އަނެއް ފޮނު ދެނީ. މި އެބުނާ ނަންބަރަކަށް ގުޅައިގެން އެކައުންޓް ނަންބަރަކަށް ފޮނުވާފަ ދެން އެ ހިސާބުން މުދާ ދެން ގެނެއްސަ ދެން ފޮނުވަން ވެގެން ގުޅާލާއިރު ދެން އެ ނަންބަރަކަށް ނުވެ ގުޅޭނެ. މި މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މިގޮތަށް އަބަދުވެސް މުދާ ނަގަން މި ލިސްޓު ހަދާފަ އިތުރަށް ބޭނުންވާ ކޮންމެސް އެއްޗަކަށް ދެން މި އަނެއް މި ބުނަނީ ތިމަންނަމެން ވަކި ތަނަކުންނޭ އެއްޗިހިތައް މި ނަގަނީ. އެއަށް ދައްކަން ޖެހޭ ލާރި މި ދައްކަން މި ޖެހެނީ. މި އެ ހަމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެންނަށް އަންނަ މައްސަލަތަކު ފާހަގަކުރެވޭ ކަމެއް އެގޮތަށް. އެހެންވެ ހަމަ ސަމާލުކަން ދޭންވީ މުދާތަކެއް ނަގަން ރިކުއެސްޓެއް އައިސްގެން ވެސް އެހެން ތަނަކުން ނަގަން ޖެހޭ އެއްޗެއްގެ ފައިސާ ދައްކާ ހިސާބަށް ގޮއްސިޔާ ހިސާބުގެ މައްސަލައެއް އެބައުޅޭ. އެ ފިހާރަޔަކުން ނަގާ އެއްޗިއްސަށް ފައިސާ ލިބުނީމަ އެ މުދާތައް ފޮނުވީމަ އެކަން އެއޮތީ ހަމަޖެހިފަ. އެހެންނަމަވެސް އެހެން ތަނަކުން އަދި އިތުރު އެއްޗެއް ނަގަން ފައިސާ މި ނަގާދޭ ފަރާތުން އަނެއްކާ އިތުރަށް ދައްކަން ޖެހުން. އޭގެ އެގޮތަށް މި މުއާމަލާތެއް ކުރާއިރު ފާހަގަކުރެވިއްޖިއްޔާ ހަމަ އިތުރަށް އެ ޔަގީން ކުރަން ހަމަ އެ ހިސާބުން ކޮންމެސް ކަހަލަ ގޯހެއް އެބަ އުޅޭ ހަމަ. މި އެގޮތަށް ވިސްނަންވީ ހަމަ. އޭރުން ހުންނާނީ އަސްލު މިކަހަލަ މައްސަލަތައް އޭރު މަދުކުރެވޭނެ. އަދި މިގޮތަށް އޮޅުވާލައިގެން މި ފައިސާ ހޯދުމުގެ މައްސަލަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަވެގެން ދާއިރުގަ މިފަދަ ކަންކަމަށް ހޭލުންތެރިކުރުމުގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހިނގޭ. ނަމަވެސް ތި ހިއްސާކޮށްލި ތަފާސް ހިސާބުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގެންދޭ ވަރަށް ބޮޑަށް މި މައްސަލަތައް އިތުރުވެގެން ދޭ. ހާއްސަ ގޮތެއްގަ މި ފައިސާގެ އަދަދުން ބަލާނަމަ ވަރަށް ބޮޑެތި އަދަދުތަކުން މިފަދަ މުއާމަލާތްތައް ހިނގާފަ މިވަނީ. ކޮބާބާއޭ މިފަދަ ކަންކަން ހުއްޓުވޭނެ ގޮތަކީ؟ ކިހިނެއް ކޮންގޮތަކަށް އަމަލުކޮށްގެންތޯ އެ ހުއްޓުވޭނެ؟ އަދި ހުއްޓުވުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ ކޮބާބާއޭ؟ އާދެ، މި ދެންމެ ނާހިދު އެ ދެއްކި ވާހަކައެއް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އަދި އެއްޗެއް އެޑްކޮށްލުމަށްފަހު ސުވާލަށް އަޅުގަނޑު ކުރިއަށް ދާނަން. އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރަން އަދި ހާއްސަ ގޮތެއްގަ މިހެން ސަޕްލައި ކުރާއިރުގަ ހަމައެކަނި އެ ފައިސާތައް އެކަންޏެއް ނޫން ގެއްލިގެން މި ދަނީކީ. އެމީހާ އެކި އެކި ފިހާރަތަކުން ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން ވަރަށް ގިނަ އަދަދެއްގެ މުދާތަކެއް ވެސް އެބަ ގަނޭ. މި ގަންނަ މުދާތައް އެއްކޮށްފަ މި މުދާތައް ހިފައިގެން އެމީހުން އެ ބުނާ ދޯންޏެއް ޓީޖެޓީގެ މިސާލަކަށް މީނދި ނަންބަރު މީނދި ދޯންޏެއް އޮންނާނެ، އެ ޓީޖެޓީ ހުރި މީނދި މީހަކަށް ގުޅޭނެ ކިޔާ މުދާ ހިފައިގެން ދާއިރު އެ މުދާ ހަވާލުވާނެ މީހަކުވެސް ނެތި. އެ މުދާތައް ވެސް އެންމެ ފަހުން މި ޖެހެނީ އެ ނެގި ފިހާރަތަކަށް އަނބުރާ ރިޓާން ކުރަން. ބަލާއިރު ބައެއް ފިހާރަތަކުން އޮންނަ އުސޫލުގެ ތެރެއިން އެމީހުން ހަވާލެއްވެސް ނުވާނެ. ތަރުކާރީއާ މި ބާވަތުގެ އެއްޗިހި އެބަ ގަނެ. އެހެންވެ ވަރަށް ބޮޑު ގެއްލުމެއް އަސްލު ވެގެން އެ ދަނީ. އެހެންވެ ވަރަށް ބޮޑަށް ހަމަ ރައްޔިތުން އެބަ ޖެހޭ މިކަންކަމަށް ހޭލުންތެރިވެ މިކަން މި ކުރާ ފަރާތްތަކުން މި ކަމަކީ މި މީހުން ހަމަ ސައްހަ ރަނގަޅު މުއާމަލާތެއްކަން ދެއްކުމަށްޓަކާ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ހަމަ ރަނގަޅު ޖެނުއިން ކުންފުނިތަކުގެ ޑޮކިއުމަންޓްތައް އެބަހުރި ފޮނުވާފަ، މެއިލް ކޮށްފަ އެބަހުރޭ. މެއިލް ކޮށްފަ އެ ޑޮކިއުމަންޓްތައް އަޅުގަނޑުމެން ބަލާއިރު ގިނަ ފަހަރު ކޮންމެސް ވަރަކަށް އެބަހުރޭ އޭގެ ފޯޖް ކޮށްފަ ވެސް. އެހެންވެ މިދެންނެވި ގޮތަށް މި އެ ވިޔަފާރި އެއީ ސައްހަ ވިޔަފާރިއެއްކަން ދެއްކުމަށްޓަކާ ކުރަންޖެހޭ ލިޔެކިޔުމުގެ ގޮތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކޮށްފަ މި އޮންނަނީ. އެހެންވެ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މިގޮތަށް އެއްވެސް ފަރާތަކުން ގުޅާ ކަމަށް ވަންޏާ އެކަން ޔަގީން ކުރުމަށްޓަކާ ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަން. ކޮށްފަ ނޫނިއްޔާ މި މުއާމަލާތް ފުރިހަމަ ނުކުރަން. ހާއްސަކޮށް ފައިސާ ޓްރާންސްފާ ކުރާ ހިސާބަށް ދާއިރު ވަރަށް ބޮޑަށް ބައްލަވާފަ ނޫނީ މިކަން ނުކުރެވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. ދެން އަޅުގަނޑުމެންނަށް މިކަން ހުއްޓުވުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން ރޭޑިއޯ، ޓީވީ، މަޖައްލާތަކުގަ މި ލިޔާ ލިޔުންތަކާ މި ދައްކާ ވާހަކަތައް ބައްލަވާފަ މިކަންކަމަށް ކޮންމެސް ވަރަކަށް ހަމަ ސަމާލުކަން ދެއްވުން. އެ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަ ދައްކާ މިވަގުތުވެސް ނޭނގެ ހަމަ ސްކޭމް ކޯލެއް ނުދާނެކަން. އެހެން އެއީ އެންމެ މުހިއްމު ކަމަކީ ހަމަ މި ބާވަތުގެ ކްރައިމްތައް މުޅި ރާއްޖޭގަ އިތުރުވަމުން ދާއިރު މީ ހަމައެކަނި ރާއްޖޭގަ މުޅި ދުނިޔޭގަވެސް މިކަން އެބަ އިތުރުވަމުން ދޭ. އެހެންވީމަ މިކަންކަމަށް ހޭލުންތެރިވެ، މިކަންކަން ކުރުމުގަ ވީހާވެސް ބޮޑަށް ހަމަ އެ ފަރާތްތަކާ ބައްދަލުކޮށްފަ ކުރެވޭ މުއާމަލާތެއް ގޮތުގަ މިކަންކަން ވެގެން ދިޔުން. އަދި ހާއްސަ ގޮތެއްގަ މިހެން އަންނަ ކޯލަކުން އެއީ ކާކުކަން ނޭނގި ހުރެ މިވަރުގެ ބޮޑެތި މުއާމަލާތްތައް ނުކުރުމަކީ ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އާދެ، ކޯލްތައް ކޮށްގެން މިފަދަ ފައިސާ ހޯދުމުގެ އިތުރުން އިނގޭތޯ، އަޅުގަނޑު އެބަ ފެނޭ ކޮންމެސް ވަރަކަށް ހަމަ ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުން ވެސް ފައިސާ ހޯދުމަށްޓަކާ މި މަކަރާ ހީލަތުން މި ފައިސާ ހޯދުމުގެ މި މަސައްކަތް ކުރުމުގެ ކަންކަން ހިނގަމުން ދާތަން. މިގޮތުން ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ބްރައުޒަރ ބޭނުންކޮށްލާ ޕޭޖަކުން ވެސް ހަމަ ކާޑުގެ މައުލޫމާތު ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އެފަދަ ޕްރޮމޯޝަންތަކުގަ ވެސް ބައިވެރިވާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މިފަދަ މައްސަލަތައް ކިހާވަރަކަށް މި އައިޑެންޓިފައި ކުރެވޭ، މި ދެންނެވި ކިހާވަރަކަށް މިފަދަ މައްސަލަތައް ހުށައެޅޭތޯ؟ ފާހަގަކުރެވިފަވޭތޯ؟ މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ކާޑުގެ މައުލޫމާތުތައް ހޯދާކަށް ބެންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ބެންކް އޮފް މޯލްޑިވްސްއަކުން އަނެއް ފޯނު ހާއްސަކޮށް މި ގިނަ ޕްރީޕެއިޑް ނަންބަރުތަކުން މި ގުޅަނީ. ލޭންޑްލައިން ނަންބަރުތަކުން ނޫނިއްޔާ އަދި އަމުދުން ބެންކް އޮފް މޯލްޑިވްސްއުން އެއްވެސް ކަސްޓަމަރަކާ މުއާމަލާތް ވެސް ނުކުރާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ފުރަތަމަ ކަމަކަށް އެއްވެސް ފަރާތަކުން، ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއަކުން، އެއްވެސް މީހަކަށް ގުޅައިގެން އެމީހާގެ އަމިއްލަ ޕާސަނަލް މައުލޫމާތު ހޯދާކަށް ފޯނުގެ މުއާމަލާތެއް ނުކުރާނެ. މިކަން އެބަ ޖެހޭ ކަށަވަރު ކުރަން. އެހެންވެ، އެއްވެސް ފަރާތަކުން ގުޅައިގެން ތިމަންނާގެ އަތުގަ އޮންނަ ބެންކް އޮފް މޯލްޑިވްސްއުން އިޝޫކޮށްފަ އޮންނަ ކާޑެއްގެ ނަންބަރުތައް އަހާ ހިސާބުން ދެން އެ ހިސާބުން އެބަ ވިސްނާލަން ޖެހޭ މީކީ ރަނގަޅު ކަމެއް ނޫންކަން. އެހެންވެ، އެ ހިސާބުން ވެސް އެބަ ޖެހޭ އެކަން ހުއްޓާލާ. އަދި އަމުދުން މިހެން ލިބޭ މައުލޫމާތުތައް ވެސް އެބަ ޖެހޭ ހަމަ ލިބުމާއެކީގަ އެ ފޯރުކޮށްދޭން ޖެހޭ ފަރާތްތަކަށް ފޯރުކޮށްދޭން، އާއްމު ރައްޔިތުންނަށް ވެސް ފޯރުކޮށްދޭން އެބަ ޖެހޭ. އެ ނަންބަރުގެ ހިދުމަތް އަޅުގަނޑުމެންނަށް ފޮނުވީމަ އެ ކަނޑާލަން ސަރވިސް ޕްރޮވައިޑަރ ފޮނުވާތީ. އެހެން އެ މައުލޫމާތު ވެސް އެބަޖެހޭ އަޅުގަނޑުމެންނަށް ވެސް ހިއްސާ ކުރަން ފުލުހުންނާ ވެސް. އެހެން އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ އެ ނަންބަރާ ދޭތެރޭގައި އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅުމަށްޓަކާ ސަރވިސް ޕްރޮވައިޑަރތަކުން މަސައްކަތް ކުރާނެ. އެހެންވެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިގޮތަށް ކޯލެއް އައިސްގެން ހަމަ އެ މި އަންނަ ކޯލަކުން އަޅުގަނޑުމެންގެ ޕާސަނަލް މައުލޫމާތު އެއްވެސް ހާލެއްގަ ހިއްސާ ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ގޮތުގަ ނުދެކެން. ދެން އަނެއް ތިކުރި ސުވާލަކީ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެން އަނެއް މި ސޯޝަލް މީޑިއާ މި ކޮންމެސް ގިވްއަވޭ ނަމުގެ ޕްރޮމޯޝަން ނަމުގަ އަންނަ ލިންކަކަށް މި ފިތާލައިގެން އަނެއް އޭގެ ތެރެއިން އަޅުގަނޑުމެން އަނެއް އަޅުގަނޑުމެންގެ އިންޓަރނެޓް ބޭންކިންގެ ޕާސްވޯޑާ މި ބައެއް ފަހަރު ކާޑު މިކަހަލަ މައުލޫމާތުތަކެއް އަނެއް މި ޖަހަން އާދޭ. މި އެނޫން އިންޓަރނެޓް އަނެއް ބެންކުގެ ނަމުގަ ވެސް ބައެއް ފަހަރު އެގޮތަށް ފޮނުވައިގެން އެބަ މަސައްކަތް ކުރޭ. މި އޭގެ ތެރެއިން ވެސް ހަމަ މި އެ އެކްސެސް މިދެވެނީ އޭރުން އެ މީހެއްގެ އެކައުންޓަށް. މި އޭގެ ވެސް މައްސަލަތައް އަޅުގަނޑުމެންނަށް އާދޭ. މި އެހެންނަމަވެސް އެ މައްސަލަތައް މި ބުނާ ސްކޭމް ކޯލްތަކާ އަދި މަކަރާ ހީލަތުގެ އެހެން މައްސަލަތަކާ އެއްވަރެއް. އެހެންނަމަވެސް މިވެސް ހަމަ އަޅުގަނޑުމެންނަށް މަދުންނަމަވެސް ހުށަހެޅޭ މައްސަލަ. އެހެންވެ އެއީ ވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އެކަހަލަ ވެސް ޕްރޮމޯޝަންގެ ތެރެއިން ވެސް މި އިތުރަށް އިންޓަރނެޓް ބޭންކިންގ އަނެއްކާ އަޕްގްރޭޑް އަނެއް މި މައުލޫމާތުތަކެއް އިތުރަށް ޕާސްވޯޑް ބަދަލުކޮށް އެ ސަކަރާތެއް ޖަހާކަށް ނުޖެހޭނެ. ދެން އަނެއް ކުރިން އަނެއް ފާހަގަކޮށްލިހެން އަނެއް މި ބޭންކް އޮފް މޯލްޑިވްސް އާ އެޕެއް މާދަމާ އެބަ ލޯންޗު ކުރޭ. މި އެކަމާ ގުޅިގެން ވެސް ސްކޭމް ކޯލްތައް މިހާރު އެބަ ބައެއް ފަރާތްތަކެއް އެބަ ގުޅާ ހަމަ. މި ބޭންކެއް އެބަ ލިބޭ އެ ރިޕޯޓު އަނެއް ހަމަ ސްކޭމް ކޯލް ކޮށްގެން އެ ނަމުގަ ތިމަންނަމެންގެ މި އެޕްލިކޭޝަން އަޕްޑޭޓް ކުރާތީ ހަމަ ކިޔާފަ އަނެއް އެބަ ގުޅާ. މި ފާހަގަކުރިހެން ބޭންކުންނެއް މި ނުގުޅާނެ ޕްރީޕެއިޑް ނަންބަރަކުން. އެއީ ހަމަ ވަރަށް މި ބޭފުޅުން ވެސް ޔަގީންކަން ދޭ ކަމެއް. އޭގެ އިތުރަށް ބޭންކުން ގުޅާފައި ކާޑުގެ މައުލޫމާތެއް ނާހާނެ އަދި އެކައުންޓަކުން ލާރި ޓްރާންސްފާ ކުރާކަށް ވެސް ނުގުޅާނެ. އެއީ ހަމަ އަޅުގަނޑުމެން އަނެއް މި ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދޭ. އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ މި ކޮންމެ މީހަކަށް ވެސް މިހެން ދިމާވާ އަނެއް ސްކޭމް ކޯލްއެއްގެ ތެރެއިން ދިމާވާ ކަންތައްތައް އަސްލު ހިއްސާކޮށްދޭން ވެސް އެބަޖެހޭ އެހެން މީހުންނަށް ވެސް. އަދި ސޯޝަލް މީޑިއާ ތުރޫކޮށް ނަމަވެސް އަދި އާއިލާގެ މީހުން ތުރޫކޮށް، އާއިލާ މީހުންނަށް ވެސް ރައްޓެހިންނަށް ވެސް. އަސްލު މި ގިނަ މީހުންނަށް އެނގުނު ވަރަކަށް އަސްލު މީގެ މި ގިނަ މީހުން އެވެއާ ވާނީ ވެސް. މި އެމީހަކަށް ދިމާވެފަ ހުންނަ ކަންތައް ކިޔާދިން ވަރަކަށް. އަޅުގަނޑުމެންނަށް ވަރަށް އަސްލު އަޅުގަނޑުމެން މިހާރު ހުރީ މި 7.9 މިލިއަން އަޅުގަނޑުމެން ބުނާލާއިރު މީ އަޅުގަނޑުމެންނަށް ހަމައަށް އައިސް ހުރި މައްސަލަތައް. މީ އަޅުގަނޑުމެންނަށް ނާންނަ ބައިވަރު މައްސަލަތައް ވެސް އުޅޭނެ. އެހެންވެ މި ހަމަ ގިނަ މި ދިމާވާ ކަންތައްތައް ކިޔާދީގެން ހަމަ މި ގިނަ ބަޔަކު ހިއްސާ ކުރުމަކީ ވެސް އަސްލު އަޅުގަނޑުމެންނަށް މީގެ ތެރެއިން ސަލާމަތްވުމަށް އެޅޭނެ ވަރަށް ބޮޑު ހަމަ މި ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑު ހަމަ ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަ ކުޑަތަންވަމުން ދިއުމާ އެކީގަ، ކޮބާ އިތުރަށް މި ނިންމާލުމުގެ ގޮތުން ފާހަގަކުރައްވާނެ ކަމަކީ ޚާއްޞަ ގޮތެއްގަ މިފަދަ އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތަކާ ގުޅިގެން ތިބޭފުޅުންގެ ފަރާތުން ރައްޔިތުންނަށް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ ފާއިޒް ފަތު. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ރައްޔިތުން ހޭލުންތެރި ކުރުމަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތުގަ ބަލައިގަންނަވާށޭ، ހުރިހާ ފަރާތްތަކުން ބަލައިގަންނަވާ. މިއާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަތައް އަޑުއައްސަވައިގެން މިއާ އެއްގޮތަށް އަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރައްވާށޭ. އަދި މިހެން ލިބޭ މައުލޫމާތަށް ވީހާވެސް ބޮޑަށް ހަމަ ރައްޔިތުންނަށް ފޯރުކޮށްދީ، ވީހާވެސް ގިނަ ބަޔަކު މިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ އެކަކު އަނެކަކު ފަރާތުން އެ އެހީތެރިކަން ފޯރުކޮށްދޭށޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން މި ކްރައިމް ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑަށް ބާރެކޭ އެޅިގެންދަނީ ކޮންމެ މީހެއް. އެހެންވެ ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅެއްގެ ފަރުދީ ޒިންމާ އެންމެ ރަނގަޅު ގޮތުގަ އަދާކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ނާހިދު. މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ސްކޭމް ކޯލް ކޮށްގެން މި ގުޅާ މީހުން އެމީހުން އަބަދުވެސް އެ ދުވަސްވަރެއްގެ ސްޓޯރީއެއް ބަދަލުވަނީ. އެމީހުންގެ ޓޮޕިކެއް ބަދަލުވަނީ. އެމީހުން ގުޅާ އެ ބޭނުންވާ ކަންތަކުގެ ވާހަކައެއް ބަދަލުވަނީ. ކުރަނީ އަސްލު އެއްކަމެކޭ. އެއީ އެމީހެއްގެ އެކައުންޓަކުން ހުންނަ މި ފައިސާ އެހެން އެކައުންޓަކަށް ޓްރާންސްފާ ކުރުން ނުވަތަ އެމީހެއްގެ ކާޑުގެ މައުލޫމާތު ހޯދަން އޮންލައިން ޓްރާންސެކްޝަނެއް ހެދުން. އެހެންވެ ކޮންމެ ގޮތަކަށް ވާހަކަ ހުއްޓަސް މިކަމަށް އަނެއް އެމީހުންގެ ވާހަކަތައް ނިމޭއިރު ދަންޏާ އޭގެ މާނަޔަކީ އޭގަ އުޅޭ ނުވޭ. އެ ހިސާބުން ވެސް އެބަ ޖެހޭ ތިމަންނަ މި ގުޅާގެން މިއުޅޭ ކޯލަކީ ރަނގަޅު ކޯލެއްތޯ ޔަގީން ކުރުމަށް މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެގޮތަށް މި ސިކުނޑީގަ މި ސަމާލުކަން، ސިކުނޑި ބާވެ ސަމާލުކަން ދިނުން ހުންނަ ރަނގަޅަށް އަސްލު. އޭރުން އަނެއް މިކަންތައްތައް ހުއްޓުވުމަށް ހަމަ މި ކޮންމެ މީހަކުވެސް ކުރެވޭ މަސައްކަތަކަށް ވާނެ. އާދެ، ވަރަށް މުހިންމު މައުލޫމާތެއް އިނގޭތޯ ދެބޭފުޅުންވެސް ތި ހިއްސާކޮށް، ވަރަށް ޝައުގުވެރި މައުލޫމާތަކަށް ވެސް ވެގެން ހިނގައްޖެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ މަކަރާ ހީލަތުން އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތައް ހުއްޓުވުމަށްޓަކާ ފުލުހުން ކުރަމުން އަންނަ މަސައްކަތްތައް އަދި ޚާއްޞަ ގޮތެއްގަ މިފަދަ ކަންކަމަށް އާއްމުން ހޭލުންތެރިވެފައިވާ މިންވަރާ ގުޅޭ ގޮތުން. ތިބޭފުޅުންނާ ހަމަޔަށް ޝައުގުވެރި މައުލޫމާތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.